13 ވަނަ ބާބު. باب ذكر الإسراء والمعراج. މިއީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނާއިގެން މަސްޖިދުލް އަޤްޞާއަށް ހިންގަވާ މިޢުރާޖު އަރާވަޑައިގެން ވާހަކަ ނަންގަތް ބާބެވެ. ދަންނައޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނާއިގެން ރޭގަނޑެއްގެ ތެރޭގަ މައްކާގެ ޙަރަމްފުޅުން ބައިތުލް މަޤްދިސްގެ ޙަރަމްފުޅަށް ހިންގެވުނު ކަމާމެދަކު އެއްވެސް ޚިލާފެއް ނެތެވެ. މިހެނީ އެއީ ޤުރުއާނުގަ އެ ވާހަކައިގެ ޖުމްލަ މައްޗަށް ކަނޑައެޅިގެންވާ ވާހަކައެކެވެ. އަދި އެކަންތަކުގެ ޚަބަރުތައް ވަކިވަކި ކުޅަވުމާއި އޭގެ ޢަޖާއިބުތައް ޝަރަޙަ ކުރެއްވުމުގެ ގިނަ ގިނަ ޙަދީޘްތައް އަޞްޙާބު ބޭކަލުންކުރެ އެތައް ގިނަ ބޭކަލުންގެ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ކަމެކެވެ. އަންހެނުންނާއި ފިރިހެނުންކުރެ 30އަކަށް ބޭކަލުންގެ ކިބައިން އެ ވާހަކަތައް ރިވާވެފައިވެއެވެ. މި ޙަދީޘްތަކުގެ ރިވާތައް ޚިލާފުވެގެން ވުމީ އެ ހިންގެވުން އެތައް ފަހަރަކު ހިނގިކަމަށް ބައެއް ބޭކަލުން ބުނުއްވާ ކަމެކެވެ. އޭތެރެއިން އެއްފަހަރު މެނުވީ އެކަން ހިނގީ ހުވަފެންފުޅުގައެވެ. އެއްފަހަރު ހަށިކޮޅާއި ފުރާނަފުޅާގެން ހޭފުޅު ލައްވާ ހުންނަވައިގެންނެވެ. މިހެނީ އިތުރު ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ކޮންމެ ކަމެއްމެ ފުރަތަމައިން ފެނިވަޑައިގަންނަވަނީ ހުވަފެންފުޅުގައެވެ. ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންފި ކޮންމެ ކަމެއް ހޭފުޅު ލައްވާ ހުންނަވަނިކޮށް ފެނިވަޑައިގަންނަވައެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ހަށިކޮޅާއި ފުރާނަފުޅާއި އެކު ހޭފުޅު ލައްވާ ހުންނަވައިގެން މައްކާގެ ޙަރަމްފުޅުން ބައިތުލް މަޤްދިސްގެ ޙަރަމްފުޅަށް ހިންގެވުމާއި މިޢުރާޖު އަރާވަޑައިގަތުމުގެ ކަންތައް ހިނގީ ނަބީކަމުން 11 ވަނަ އަހަރުގައެވެ. އެއީ ހިޖުރަޔަށް ވަޑައިގަތުމުގެ އެއް އަހަރު ކުރީންނެވެ. އެކަން ހިނގީ ރަބީޢުލް އައްވަލް މަހުގައެވެ. ނުވަތަ ރަމަޟާން މަހުގައެވެ. ނުވަތަ ރަޖަބް މަހު 27 ވިލޭރެއެއްގައެވެ. މިއިން ކޮންމެ ގޮތަކަށްމެ ރިވާވެގެން ވެއެވެ. މަޝްހޫރު ބަހަކީ ރަޖަބް މަހު 27 ވީ ހޯމަ ވިލޭރެއެއްގަ ކަމަށެވެ. މީސްތަކުން އިހުއްސުރެ ޢަމަލު ކުރަނީވެސް މި ބަހުގެ މައްޗަށެވެ. އިތުރު ކަލޭގެފާނާގެން ބައިތުލް މަޤްދިސަށް ހިންގެވުމާއި، އެތަނުން މިޢުރާޖު އަރާވަޑައިގެން މަތިވެރިވެގެންވާ ފަލަކުތަކުގަ ހިންގެވީ މާތްރަސްކަލާނގެ މަލަކޫތީ ޢާލަމުގެ ބޮޑެތިވެގެންވާ ޢަޖާއިބުތައް އެކަލޭގެފާނަށް ދެއްކެވުމަށެވެ. ކޮންމެހެން މާތްރަސްކަލާނގެ ޙަޟްރަތަށް ވަޑައިގެނެވޭނީ މިވެނި ހިންގެވުމެއް ހިންގަވައިގެން ކަމުގަ ވެގެންނެއް ނޫނެވެ. މިހެނީ އެކަލާނގެ ރަސްކަންފުޅަކަށް ވަކި ޒަމާނެއް މަކާނެއް ނުވެއެވެ. އެކަމާއެކު އެރޭގަ އިތުރު ކަލޭގެފާނަށް ވަކި ޚާއްޞަ ގޮތަކުން މާތްކަމާއި ތަޝްރީފު ދެއްވުމަށްޓަކާ މަސްޖިދުލް ޙަރަމުން ބައިތުލް މަޤްދިސަށް އެ ހިންގެވި ހިންގެވުމެއް ހިންގަވާ އެތާނގާ އެންމެހާ ނަބީބޭކަލުންނާއިގެން އިމާމުވެ ނަމާދުފުޅު ކުރައްވާ އެފަހު މަތިވެރިވެގެންވާ ޢާލަމްތަކުގެ އެކި އެކި ހިސާބުން އެބޭކަލުން އެކަލޭގެފާނާއި ބައްދަލު ކުރައްވާ އަދި ނަރަކަޔާއި ސުވަރުގެ ޢަރުޝިއާއި ކުރުސި ލައުޙާއި ޤަލަމް ދެކެވަޑައިގެން މާތްރަސްކަލާނގެ ރަސްކަންފުޅާއި ބައްދަލުވެވަޑައިގެން އެކަލާނގެ އެކަލޭގެފާނަށް ބަސް ވަޙީ ކުރައްވާ އެކަލޭގެފާނު އެކަލާނގެ ޙަޟްރަތުގަ މުނާޖާ ދަންނަވާ މި ހުރިހާ ކަމެއް ހިނގިއެވެ. ފަހެ މި ހުރިހާ ކަމަކަށް ފަހުގަ ހަމަ އެރޭމެ މައްކާޔަށް ރުޖޫޢަވެވަޑައިގެން އިރު އަދި އެކަލޭގެފާނުގެ ދާންމަތިކޮޅު ހިހޫ ނުވެއެވެ. قال الله تعالى: سبحان الذي أسرى بعبده. އެކަލާނގެ އަޅާޔާގެން ހިންގެވި ކަލާނގެ ހުސްޠާހިރުވަންތަކަމުގެ ބޮޑުކަމާއެވެ. ليلا، ރޭގަނޑެއްގަ، من المسجد الحرام، މަސްޖިދުލް ޙަރަމުން، إلى المسجد الأقصى الذي باركنا حوله، އެތާނގެ ވަށައިގެން ތިމަން ސުވާމީގެ ބަރަކާތް ލެއްވި މަސްޖިދުލް އަޤްޞާޔަށް، لنريه، އެ އަޅާޔަށް ދެއްކެވުމަށްޓަކާ، من آياتنا، ތިމަން ސުވާމީގެ ބޮޑެތިވެގެންވާ އެތައް މުޢުޖިޒާތްތަކެއް، إنه، ހަމަކަށަވަރުން އެކަލާނގެއީ، هو السميع البصير، އައްސަވާވޮޑިގެންވާ، ބައްލަވާވޮޑިގެންވާ ކަލާނގެއެވެ. ދެންފަހެ މިނަންގެތް ރޭގެ ފަތިހުގަ އިތުރު ކަލޭގެފާނު މީސްތަކުންނަށް އެރޭގެ ޚަބަރުތައް އަންގަވާ، އަބޫބަކުރުގެފާނާއި އަދިވެސް އީމާންވެގެން ތިއްބެވި ބޭކަލުން އެ ބަސްފުޅު ތެދުކުރައްވާ، ކާފަރުން އެ ބަސްފުޅު ދޮގުކޮށް، އެކަލޭގެފާނުގެ ބަސްފުޅުގެ ތެދު ދޮގު ބެލުމަށް ބައިތުލް މަޤްދިސްގެ ސިފަޔާއި، މަސްޖިދުލް އަޤްޞާގެ ސިފަ ވިދާޅުވާން ދަންނަވާ، އެކަލޭގެފާނު އެތަންތާނގެ ސިފަ ވިދާޅުވެ، އެމީހުން ސުވާލުކުޅަ ބައެއް ކަންކަން ސިފަކުރެއްވުމަށް ދަތިފުޅުވި ހިނދު އެތަންތަން އައިސް އެކަލޭގެފާނުގެ ކުރިމަތިފުޅުގަ ހުރެގެން ނުވަތަ އެތަންތަނާއި އެކަލޭގެފާނާއި ދެމެދުގަ ހުރި ހުރިހާ ޙިޖާބެއް އުފުއްލެވި، ފެނިވަޑައިގަނެގެން އެމީހުން ކުޅަހާ ސުވާލަކަށް ފުރިހަމަޔަށް ޖަވާބު ދެއްވާ، ބައިތުލް މަޤްދިސްގެ މަގުން އެތައް ކަމެއްގެ ސިފަޔާއި ޚަބަރުތައް ދެއްވާ، އެތާނގައިވާ އެ ކާފަރުންގެ ޤާފިލާގެ ކަންތައް ހުރި ހުރި ގޮތްގޮތުގެ ޚަބަރުތައް ދެއްވާ، އެ ޤާފިލާ އަންނާނޭ ވަގުތުތައް އަންގަވާ، އެ ހުރިހާ ކަމެއް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިހާ ގޮތަކަށް ހިނގިކަން ކަށަވަރެވެ. މި ހުރިހާ ކަމަކީ މާބޮޑަށް މަޝްހޫރުވެ ގިނަ ފޮތްފޮތުގަ ލިޔެވިގެންވާ ވާހަކަތަކެކެވެ. އެހެންކަމުން އެ ވާހަކަތައް ދިގުކުރާކަށެއް ބޭނުމެއް ނޫނެވެ. قال المترجم. ކޮންމެއަކަސް، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އެ ޒަމާނުގަ އެތިބަ މީހުނަށް ކުރެއްވި ޚަބަރަކީ، އިތުރު ކަލޭގެފާނުގެ ހަށިކޮޅާއި ފުރާނަފުޅާގެން ހޭފުޅު ލައްވާ ހުންނަވައިގެން ހިންގެވި ހިންގެވުމަކާއި، އޭތެރޭގަ ހިނގި ކަންތައްތަކެއްގެ ވާހަކަފުޅުކަން ކަށަވަރެވެ. ހުވަފެންފުޅެއްގަ ފެނިވަޑައިގެން ކަންތަކެއްގެ ޚަބަރު ކުރެއްވި ނަމަކަށް އެ ޒަމާނުގަ ތިބި ކާފަރުންނަކުވެސް އެ ބަސްފުޅު ދޮގުކޮށް ދެކޮޅު ހަދާކަށެއް ނުޖެހުނީހެވެ. މިހެނީ ހުވަފެނުގަ ކިތަންމެ ދިގު ކިތަންމެ ބޮޑު ޢަޖާބެއް މީހަކަށް ފެނުމަކީވެސް އެއްވެސް ޒަމާނެއްގަ އާދަމުގެ ދަރިން ދެކޮޅު ހަދާ ކަމެއް ނޫނެވެ. ހަށިކޮޅާއި ފުރާނަފުޅާއި އެކު ހޭފުޅު ލައްވާ ހުންނަވައިގެން އެފަދަ ކަންތައްތަކެއް ދެކެވަޑައިގެންފި ކަމަށް ދަޢުވާ ކުރެއްވީމާ، ކާފަރުންގެ މީހުން ތެދުނުކޮށް ދެކޮޅު ހެދި ކަމީ، އެކަންތަކީ އާދަޔާ ޚިލާފު މާ ބޮޑު ކަމެއް ކަމުގަ ވެފަ، އެމީހުން އެކަލޭގެފާނުގެ ނަބީކަން ޤަބޫލު ނުކުރާކަމުންނާއި، ނަބީ ބޭކަލުންނާއި މެދުގާ މާތްކަލާނގެ އާދަޔާ ޚިލާފު އެތައް ކަމެއް ހިންގަވާކަން އެމީހުން ހަމަ ނުދަންނަ ކަމުންނެވެ. އީމާން ވެގެން ތިބި މީހުން ތެދުކުރާކަމީ ނަބީ ބޭކަލުންނަކީ އެހެނިހެން އާދަމުގެ ދަރިންނާއި ތަފާތު ވަކި ދަރަޖައެއްގާ ތިއްބެވި ބަޔަކު ކަމާއި، އެ ބޭކަލުންގެ މުޢުޖިޒާތްތަކީ މުޅިންވެސް އާދަ ފޫވައްޓާލާ ފަނިވި ބޮޑެތި ޢަޖާއިބުތަކެއް ކަމާއި، މާތްކަލާނގެ އެފަދަ ކަންތައްތައް ހިންގަވާ ކަމާއި، އެކަލާނގެ ޤުދުރަތްތެރިކަމަށް ނިސްބަތްކޮށް ބަލާއިރު ބޮޑު އެއްވެސް ކަމެއް ނޯންނަ ކަމާއި، މި އެންމެހާ ކަމެއް ޔަޤީންކޮށްގެން ތިބޭ ކަމުންނެވެ. އަލިފް ހާ. ސިޔަރަތުލް ޙަލަބިއްޔާގަ ބުނުއްވަތޭ ބައިތުލް މަޤްދިސްގެ ޞަޚްރަތުގާ ޖިބްރީލުގެފާނު ބުރާޤުފުޅު ބެންނެވުމަށް ހީފުޅު ކުރެއްވި ހިނދު، އެ ހިލަ މޮޑެފާވި ގޮދަންފުށްގަނޑެއްހެން މަޑުވެއްޖެއެވެ. ދެން އެކަލޭގެފާނުގެ އިނގިލިފުޅުން ލޯވަޅެއް އަޅުއްވާފާ ބުރާޤުފުޅު ބަންނަވައިފިއެވެ. އަލްއިމާމް އަބޫބަކްރު އިބްނުލް ޢަރަބީ މިކަލޭގެފާނު މުވައްޠާގެ ޝަރަޙާގަ ބުނުއްވަތޭ، ބައިތުލް މަޤްދިސްގެ ޞަޚްރަތަކީ މާތްރަސްކަލާނގެ މި ބިންމަތީގާ ލައްވާފާވާ ބޮޑެތި ޢަޖާއިބުތަކުގެ ތެރެއިން ޢަޖާއިބެކެވެ. ފަހެ އެ ހިލަޔަކީ މަސްޖިދުލް އަޤްޞާގެ މެދުގާ ޤާއިމުވެގެންވާ ހިލައެކެވެ. އެ ކޮންމެ ފަރާތަކުންމެ ކެނޑި ވަކިވެގެން ވެއެވެ. ބިންމައްޗަށް އުޑުވެއްޓުނަ ނުދެއްވާ ހިފަހައްޓަވާ ކަލާނގެ ހިފަހައްޓަވާކަށް ނޫން އެހެން ކަމެއް ނެތެވެ. އެ ހިލައިގެ މަތީގާ ދެކުނު ފަރާތުގާ ނަބީ ކަލޭގެފާނުގެ ފައިތިލަފުޅުގެ އަސަރު ވެއެވެ. އަނެއް ފަރާތުގާ މަލާއިކަތުންގެ އިނގިލިފުޅުތަކުގެ އަސަރު ވޭމެއެވެ. އެ ހިލައިގެ ދަށުގާ އެ ހިލަ އެތަނުން ވަކިވެގެން އެރި އަޑިގަނޑު ހޮހަޅައެއްހެން ވެއެވެ. ފަހެ އެ ހިލައީ އުޑާއި ބިމާއި ދެމެދުގާ ޤުދުރަތްތެރިކަމުން އެލުވިގެންވާ ހިލައެކެވެ. ފަހެ އަހުރެން ފުރަތަމަޔަށް އެ ހިލަ ދުށް ދުވަހު އެ ހިލައިގެ ދަށަށް ވަންނާކަށް ވެސް ނުކެރުނެވެ. ހިތުގާ އެ ހިލަޔާއިމެދު ބިރުވެތިކަން ހިނގާ، އަހުރެންގެ ފާފަތަކުގެ ސަބަބުން ވެއްޓިދާނޭކަމަށް ހީވެ، ވަހުމް ބޮޑުވެގެން ނުވަނީމެވެ. ދެން އަނެއްކާ ދުވަސްކޮޅަކަށް ފަހުގާ އެ ވަހުމް ފިލައިގެން ހިލައިގެ ދަށަށް ވަދެ ހިނގާ ބެލީމެވެ. އެއީ ހަމަ ބޮޑުވެގެންވާ ޢަޖާއިބެކެވެ. އެ ހިލަ އޮތީ ދަށުން ވަދެގެން ހަމަ ހުރިހާ ފަރާތުން ހިނގޭނެހެންނެވެ. ބައެއް ފަރާތުން ތަންކޮޅެއް ތިރިކޮށް އޮވެއެވެ. ބިމާއި އެ ހިލަޔާއި ގުޅެވޭ އެއްވެސް އެއްޗެއް ނުވެއެވެ. ބައެއް ފަރާތް އުފުލި ބިމުން ވަކިވެގެން ވުން ބައެއް ފަރާތަށްވުރެ ބޮޑެވެ. يقول المترجم، މި ހިލައިގެ ވާހަކަ ހަމަ މިގޮތަށް ޝަޢުރާނީ އިމާމް އެކަލޭގެފާނުގެ ޔަވާޤީތު ވަލް ޖަވާހިރޭ ކިޔުނު ފޮތުގާވެސް ދައްކަވާ، އަދި މުޙްޔިއްދީނު ބުނު ޢަރަބީގެ ކިބައިން މިކަމާމެދުގާ އެތައް ވާހަކައެއް ރިވާ ކުރައްވާ ދައްކަވާފާވެއެވެ. މިހެންވީއިރު އެޒަމާނުގާ މި ހިލަ އެ ބޭކަލުން އެ ދެކެލެއްވި ގޮތަށް ތަނަކުން ތަނަކުން ނުޖެހި އުފުލިގެން އޮތީތާއެވެ. މާތުރަ، މި ޒަމާނުގާ އެ ހިލަ އޮތީ ދެފަރާތަކުން ބިއްގަނޑެއް ރާނަމުން ނަގާ އެ ހިލައިގާ ޖައްސާފައެވެ. ބައެއް ބަހެއްގާ ބުނެވޭ އެހެން ހެއްދެވީ ޔޫސުފް ޞަލާޙުއްދީނުލް އައްޔޫބީ މިރަސްގެފާނުގެ ޒަމާނުގާ މާބަނޑު މީހަކު އެ ހިލައިގެ ދަށަށް ވަދެގެން ގަތް ބިރަކުން ބަނޑުއޮތް ކުއްޖާ ވެއްޓިގެން މިވާހަކަ އެރަސްގެފާނު އައްސަވާފައެވެ. والله أعلم. އަލިފް ހާ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު މިޢުރާޖު އަރާވަޑައިގެން ރޭގެ ފަތިހުގާ އެންމެ ފުރަތަމައިން އިތުރު އެކަލޭގެފާނު އެ ވާހަކަފުޅު ދެއްކެވީ އަބޫ ޠާލިބުގެ ދި އުއްމު ހާނީ އަރިހުގައެވެ. ދައްކަވާފާ ޙަދީޘް ކުރެއްވިއޭ މި އުޅުއްވަނީ ތިމަންކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް މި ހިނގި ކަންތަކުގެ ޚަބަރު ދެއްވާން ނުކުމެވަޑައިގަންނަވާށެވެ. ތިމަންކަލޭގެފާނަކަށް މިހެން ފެނިވަޑައިގެންފި މި ބާވަތުގެ ކަމެއް ވަންހަނާ ކުރައްވައިގެން ހުންނެވުމަކީ ހަމަވެގެންވާ ކަމެއް ނޫނެވެ. މާތްކަލާނގެ ޤުދުރަތްތެރިކަމާއި އެކަލާނގެ ޙަޟްރަތުގާ ތިމަންކަލޭގެފާނަށް ހުރި މަތިވެރި ދަރަޖައިގެ މައްޗަށް ދަލީލުކުރާ ކޮންމެ ކަމަކީ ތިމަންކަލޭގެފާނުންނަށް ފާޅުކުރައްވާން ޖެހިފާވާ ކަންތަކެވެ. މިހެން ވިދާޅުވެ ޙަދީޘް ކުރެއްވީމާ އެކަމަނާ އެކަލޭގެފާނުގެ ރިދާކޮޅުގާ ހިއްޕަވާފާ ދެންނެވިއޭ ކަލޭގެފާނު ތިޔަ ވާހަކަކޮޅު ދައްކަވާން ވަޑައި ނުގަންނަވާށެވެ. އޭރުން ކަލޭގެފާނުގެ ބަސްފުޅު ތެދުކޮށްގެން ތިބި މީހުން ވެސް ދޮގުކޮށްފާނެތެވެ. އިހުއްސުރެ ދޮގުކޮށްގެން ތިބި މީހުން އަދި ދޮގުކުރުން ބޮޑުކޮށް ލަދުނެތްތާ ގާތްކޮޅަށް އަރައިގެން ވެސް ފާނެތެވެ. މިހެން ވިދާޅުވީމާ މާ ބާރަކަށް އެހެންވިއްޔާ ވާ ކުރާނީ ކިއެއްހޭ؟ ތިމަން ކަލޭގެފާނަކީ އަމުރު ވެވިގެންވާ މީހަކީމޭ. މިހެން ވިދާޅުވެ ލަތްކެއް ޖައްސަވާ ރިދާކޮޅު ވީއްލަވައިގެން ނުކުމެވަޑައިގެންފިއެވެ. އުއްމު ހާނީ ރިވާކުރައްވަތޭ މިހެން ވިދާޅުވީ ހިނދުގާ އެކަލޭގެފާނުގެ ހިތްޕުޅާ ދިމާއިން އަރައިގެން ދިޔަ އަލިކަމަކުން ތިމަންކަމަނާގެ ލޯ ހީވީ ލުއްސިގެން ދިޔަހެންނެވެ. ދެން ތިމަންކަމަނާ ސަޖިދައެއް ކުރައްވާފާ ތެދުވެ ވަޑައިގެން އިރު އެކަލޭގެފާނު ވަޑައިގެން އަވަދިވެއްޖެއެވެ. ދެން ތިމަންކަމަނާގެ ނަބުޢަތޭ ކިޔުނު ޖާރިޔާއަކަށް އަމުރުކޮށްފީމޭ ކަނބުލޭ ގޮސް ނިކަން އެކަލޭގެފާނު ކުރައްވާ ކަމެއް ބަލާ އޮޅުން ފިލުވައިގެން އަންނާށެވެ. އެ ޖާރިޔާ ގޮސްފާ އައިސް ބުނެފިއޭ އެކަލޭގެފާނު ވަޑައިގަތީ ޙަރަމްފުޅުގެ ތެރެއަށެވެ. އެތާނގާ ތިބި ކާފަރުންނާއި ވާހަކަފުޅުތަކެއް އެބަ ދައްކަވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މި ވާހަކަފުޅު ދެއްކެވުމަށް ޤަޞްދު ކުރައްވައިގެން ޙަރަމްފުޅުގެ ތެރެއަށް ވަދެވަޑައިގެން މީސްތަކުން އެ ވާހަކަފުޅު ދޮގުކޮށް ގަންނާނެވަރު ހީފުޅު ކުރައްވާ ހިތާމަފުޅު ކުރައްވާން އިށީނދެވަޑައިގަތީ ޤުރައިޝް ވަންހައިގެ މަޖްލިސްތަކާއި ވަކީން ތަންކޮޅެއް ދުރުގައެވެ. ހަމަ އިށީނދެވަޑައިގަތްތަނާ އަބޫ ޖަހުލު އައިސް އެކަލޭގެފާނާ އަރާ ހަމަވެފާ މަލާމާތުގެ މަގުން ބުނެލައިފިއޭ ކޮބާ ކޮބާ އާ ޚަބަރެއް ނެތްތޯއެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ނޫނެކޭ ރޭގާ ތިމަން ކަލޭގެފާނާގެން ވަރަށް ދުރަށް ހިންގެވުނެވެ. އަބޫ ޖަހުލު ދެންނެވިއޭ އަނެއްކާ ކޮންތާކަށްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ ބައިތުލް މަޤްދިސަށޭ. އޭނާ ދެންނެވިއޭ ދެން ކަލޭގެފާނު ފަތިސް ކުރެއްވީ އަޅުގަނޑުމެންގެ މެދުގާތޯއޭ؟ އެކަލޭގެފާނު އާނއެކޭ ޙަދީޘް ކުރެއްވީމާ އަބޫ ޖަހުލު ހިތުގައި ޖެހުނޭ މީ ހަމަ ގައިމު އެންމެން ދޮގުކުރާނޭ ވާހަކައެކެވެ. މިފަދަ ބަސްފުޅެއް ދުވަހަކުވެސް ނުއިވޭނޭ ކަންވެސް ނޭނގެ. މި ބަސްފުޅު އަހުރެން އެކަނި އިނދެ ދޮގުކޮށް ދެކޮޅު ހަދައިފިނަމަ، ދެން އަނެކަކު ގާތުގައި ވިދާޅުވާނޭ ކަމެއްވެސް ނޭނގެ. މިހެންވީއިރު މިއަކީ އަހުރެން އެކަނި އިނދެގެން ދޮގުކޮށްގެން ވާނޭ ވާހަކަފުޅެއްވާ ނޫނެވެ. قال المترجم، މިހިރީ އެ ކާފަރުންގެ މީހުން ނަބީ ބޭކަލުންގެ ޚަބަރު ނުދަންނަ ހިސާބެވެ. އެމީހުން ނުދަނެތޭ ނަބީކަމަށް ދަޢުވާކުރާ ތެދުވެރިޔަކު، އަދި ކިއެއްތަ ނަބީ ބޭކަލަކަށް ރަނގަޅަށް އީމާންވެގެން ހުރި ކޮންމެ މުއުމިނަކު ވިޔަސް، އެކަކު ގާތުގައި ބުނެފި ބަހަކީ ދެން ކިތަންމެ ބަޔަކު އެއްވިޔަސް ބުނާކަށް ފަހެއް ނުޖެހޭނޭ ބަހެއްކަމާ، މިހެން ހެދުމަކީ ކާފަރުންނާ މުނާފިޤުންގެ ސިފައެއްކަންވެސް ހަމަ ނުދަންނަކަމުން ކުރާހާ ފިކުރުތަކެވެ. އަލިފް ހާ. ފަހެ އަބޫ ޖަހުލު މި ފިކުރުކޮށް އިސްޖަހައިގެން އިނދެފައި ދެންނެވިއޭ ތިބާއީ ވަރަށްބޮޑު ޢަޖާއިބު ވާހަކައެކެވެ. ފަހެ އަޅުގަނޑު ކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުން އެއްކުރީވިއްޔާ އެ މީސްތަކުންނަށް ތިޔަ ޚަބަރު ކުރައްވާނޫތޯއެވެ؟ އެކަލޭގެފާނު އާއެކޭ ޙަދީޘް ކުރެއްވުމުން ފުންމައިގެން ތެދުވެ، يا معشر بني كعب بن لؤي، އޭ ލުއައްޔުގެ ދަރި ކަޢުބުގެ ދަރިކޮޅުގެ އެންމެ ތަކުންނޭވެ ކިޔާ ހަޅޭލާ ހޭރިގެންފިއެވެ. މިއަޑު އަހާފައި އިތުރު ކަލޭގެފާނުގެ އަރިހުގައި ހުރެގެން އަބުލް ޙަކަމަށް މާ ބާރަކަށް ގޮވާތީވެ އޭގެ ދެކަލުން ކަމެއްގެ މައްޗަށް އެއްބަސް ވަނީ ކަމުގައި ހިތާ އުފަލުން ޙަރަމްފުޅުގެ ތެރޭގައި އޮތްހާ މަޖްލިސްތަކުގެ މީހުން ދުވެ އައިސް މިތާނގައި އިށީނދެއްޖައުއެވެ. ދެން އަބޫ ޖަހުލު ދަންނަވައިފިއޭ ދެންމެގައި އަޅުގަނޑު ގާތުގައި ދެއްކެވި ވާހަކަފުޅު ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ގާތުގައި ދައްކަވާ ބައްލަވާށެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ އެ ވާހަކަޔަކީ ރޭގައި ތިމަން ކަލޭގެފާނާގެން ވަރަށް ދުރަށް ހިނގެވުނެވެ. އެމީހުން ދެންނެވިއޭ ކޮންތާކަށްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ ބައިތުލް މަޤްދިސަށެވެ. އެތާނގައި ތިމަން ކަލޭގެފާނާއި ނަބީ ބޭކަލުންނާއި ބައްދަލު ކުރެއްވުނޭ. އޭތެރޭގައި އިބްރާހީމްގެފާނާ، މޫސާގެފާނާ، ޢީސާގެފާނު ވެއެވެ. ތިމަން ކަލޭގެފާނު އެ ބޭކަލުންނާއިގެން ނަމާދުފުޅު ކުރައްވާ، އެ ބޭކަލުންނާއި ވާހަކަފުޅު ދައްކަވާ ހެއްދެވީމެވެ. އަބޫ ޖަހުލު އިނދެފައި މަލާމާތުގެ ފާޑެއްގައި ބުނެފިއޭ، ކޮބާ ކޮބާ އެ ބޭކަލުންގެ ސިފަ ވިދާޅުވެ ބައްލަވާށެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އައްމާ ޢީސާގެފާނު ދަންނައޭ. އިސްކޮޅުފުޅު މެދުމިނަށްވުރެ އަރާ ހުއްޓެވެ. އެކަމަކު ދިގުމީހެއް ނޫނެވެ. ރަތްދޮން ކުލައިގެ ބޭކަލެކެވެ. ތުނބުޅިފުޅުން ރަންމުތްތަކެއް އޮހޮރޭ ކަހަލައެވެ. ހީވަނީ ޙައްމާމަކުން ނުކުމެވަޑައިގެން ވަޑައިގެން ހެންނެވެ. ވައައްމާ މޫސާގެފާނު ދަންނައޭ. އެކަލޭގެފާނަކީ ހަމަ ސަމަންތަރު ހެޔޮ އޮޅަލި ބޭކަލެކެވެ. ޝަނޫއަތުގެ މީހެއްކަހަލައެވެ. ވައައްމާ އިބްރާހީމްގެފާނު ދަންނައޭ. އެކަލޭގެފާނާއި އެންމެ އެއްކަހަލަ މީހަކީ ތިމަން ކަލޭގެފާނެވެ. ދެންފަހެ މިއުރެން މި ބަސްފުޅުތައް އަހާފައި ހަޅޭ ފަޅޭ ލަވައިގެންފޫއެވެ. ބައެއް މީހުން އަތްތިލަބަޑި ތަޅާ، ބައެއް މީހުން ޢަޖާބުވެގެން ބޮލުގައި ދެއަތް އަޅާ ހަދަތެވެ. މުޠްޢިމް ބުނު ޢަދީ އިނދެފައި ބުނެފިއެވެ. ކަލޭގެފާނުގެ ކަންތަކީ މިއަދުގެ ކުރީގައި ދާދި ފަސޭހަ ލުއި ކަމެކެވެ. އަދު ތިޔަ ދައްކަވާ ވާހަކަފުޅުން ކަލޭގެފާނީ ހަމަ މުޅީން ބޮޑު ދޮގުވެރިޔަކުކަން ސާބިތުވަނީއެވެ. އަޅުގަނޑުމެން ރަނގަޅު އޮށްތަކުގެ މައްޗަށް ސަވާރުވެ، އޭގެ މޭގައި ތަޅަމުން ދަތުރު ކުރީމާ ތިޔަތަނަށް ދެވެނީ މަސްދުވަސް ވާންދެން މައްޗަށް އަރާ އަނެއްމަހު ތިރިއަށް ފައިބައިގެންނެވެ. ކަލޭގެފާނު ތިޔަ ހީފުޅު ކުރައްވަނީ އެންމެ ރެއަކުން އެތަނަށް ވަޑައިގެންފައި އަދި މިތަނަށް ވަޑައިގެންފި ކަމަށެވެ. ލާތަ ޢުއްޒާ ގަންދީ ބުނަމޭ އަޅުގަނޑެއް ތިޔަ ބަސްފުޅެއް ތެދެއް ނުކުރާ ހުށީމެވެ. ތިޔަހަރީ ދުވަހަކު ވާނޭ ކަންތަކެއް ނޫނެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، އޭ މުޠްޢިމް ބުނު ޢަދީއެވެ. ތިމާޔަށް އެކަމެއް ހިނގި ގޮތެއް ނޭނގުނު ކޮންމެ ކަމެއް ދޮގަކަށް ވަނީ ހެއްޔެވެ؟ ކަލޭގެއަށް އެގޮތެއް ނުއެނގުނިއްޔާ ނުއެނގިފައި އޮންނާނީތާއެވެ. މިފަދަ ތެދުވެރިޔަކު ބުނި ބަހެއް ނޭނގުނަތީވެ އެ މީހެއްގެ ކުރިމަތީގައި ފިކުރަކާނުލާ ތިޔައީ ދޮގެކޭ ބުނުމީ ޢައިބެކެވެ. އަހުރެންނަށް އެނގޭ ކަމުން އަހުރެން މި ބުނަނިއްޔޭ އެ ވިދާޅުވަނީ ތެދުފުޅެއްކަމަށް އަހުރެން ހެކިދެމެވެ. ބައެއް ރިވާޔަތްގައި ވެޔޭ އިތުރު ރަސޫލުއްލާހިގެފާނު ފުރަތަމަޔަށް މި މަޖްލިސްގައި މި ވާހަކަފުޅު ދެއްކެވި އިރަކު އަބޫބަކުރުގެފާނު އެތާކު ނެތޫއެވެ. މިތަނުން ބަޔަކު ދުވެގޮސް އެކަލޭގެފާނު ހޯދައިގެން ދަންނަވައިފޫއޭ އަވަހަށް ވަޑައިގަންނަވާށޭ ކަލޭގެފާނުގެ މިތުރު ކަލޭގެފާނު އަދު ދައްކަވަނީ މާ ބޮޑު ވާހަކަފުޅެކެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ އެއީ ކޮން ވާހަކަފުޅެއް ހެއްޔެވެ؟ އެމީހުން ދެންނެވިއޭ ރޭގައި އެކަލޭގެފާނު ބައިތުލް މަޤްދިސަށް ވަޑައިގެންފައި ވަޑައިގެން ހުންނެވި ކަމަށް އެބަ ވިދާޅުވެއެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ ތިޔަހެން އެބަ ވިދާޅުވޭ ހެއްޔެވެ؟ އެމީހުން އާދޭހޭ ދެންނެވީމާ ވިދާޅުވިއޭ އެކަލޭގެފާނު ތިޔަހެން ވިދާޅުވެއްޖެއީވިއްޔާ ތިޔަކަން ވާނީ ތެދުފުޅަކަށެވެ. އެމީހުން ދެންނެވިއޭ އެކަލޭގެފާނު ރޭގައި އެތަނަށް ވަޑައިގެންފައި އަދި އަނބުރާ މިތަނަށް ވަޑައިގަތީ ކަމަށް ކަލޭގެފާނު ތެދު ކުރައްވަނީތޯއެވެ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ ބަލަގަ އަހުރެން މިހުރީ ތިޔަށްވުރެ މާ ދުރުތަންތަނުގެ ޚަބަރުތައް އެކަލޭގެފާނުގެ ކިބައިން ތެދުކޮށްގެންނެވެ. ރެޔާ ދުވާލުގެ ތެރޭގައި މަތިވެރި ޢާލަމްތަކުގެ ޚަބަރުތައް އެކަލޭގެފާނުގެ ކިބައިން އެބަ ތެދުކުރަމެވެ. ފަހެ ތިޔަބައިމީހުން ތިޔަ ޢަޖާބުވާ ކަންތަކަށްވުރެ މަލާއިކަތަކު މެދުވެރިވެގެން ކުޑަ އިރުކޮޅަކުން އުޑުގެ ޚަބަރުތައް އެކަލޭގެފާނު ގެންނަވާކަމުގެ ޢަޖާބު މާބޮޑެވެ. އެކަންތައްވެސް އަހުރެން މިހުންނަނީ ރަނގަޅަށް ތެދުކޮށްގެންނެވެ. ދެން އެކަލޭގެފާނު ވަޑައިގެން އެ މަޖްލިސްގައި އިށީނދެ ވަޑައިގަތީމާ އެކަލޭގެފާނު އެ ވާހަކަފުޅު ދެއްކެވީމާ މުޠްޢިމް ބުނު ޢަދީ އިހު އޭނަގެ ބަސް ބުނީއެވެ. ދެން މުޠްޢިމް ބުނު ޢަދީ ދަންނަވައިފިއެވެ. އެންމެ ރަނގަޅޭ. ކަލޭގެފާނު ތިޔަހެން ވިއްޔާ ބައިތުލް މަޤްދިސް ސިފަކުރައްވާ ބައްލަވާށެވެ. އަޅުގަނޑުމެންނީ އެތަން ދަންނަ މީހުންނީމުއެވެ. އޭނާ މި ބަހުން ޤަޞްދުކުޅައީ އިތުރު އެކަލޭގެފާނުގެ އިތުރުފުޅު މީސްތަކުންނަށް ފާޅުކުޅަވުމެވެ. އަބޫބަކުރުގެފާނުންނަށް މިކަން ވިސްނިވަޑައިގެން ވިދާޅުވިއޭ އެއީ ތެދެކޭ. އަޅުގަނޑުވެސް އެތަނަށް ދިޔައިމެވެ. އެތާނގެ ސިފަ ވިދާޅުވާށެވެ. އިތުރުފުޅު ހައްދަވަނީވިއްޔާ އަޅުގަނޑުމެންނަށް ރަނގަޅަށް އެނގޭނެއެވެ. އަބޫބަކުރުގެފާނު ގަސްތުކުރެއްވީ އެކަލޭގެފާނުގެ ތެދުވެރިކަން މީސްތަކުންނަށް ފާޅުކުރައްވާ ޙުއްޖަތް ޤާއިމް ކުރެއްވުމަށެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު އެތާނގެ ސިފަ ވިދާޅުވާން ހަމަ ފެއްޓެވުމުން، ޖިބްރީލުގެފާނު ވަޑައިގެން އެހެރީއޭ ވިދާޅުވުމުން ބައިތުލް މަޤްދިސް އޮތީ އިތުރު ކަލޭގެފާނުގެ ކުރިމަތިފުޅުގާ ދިމާޔަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގައެވެ. ދެންފަހެ ބައްލަވާން އިންނަވައިގެން އެވެނި ދޮރު އެހުރީ މިވެނި ދިމާގާ މިވެނި ގޮތަށޭ، އެވެނި ތަނެއް ހުރީ މިވެނިހެންނަކުންނޭ ވިދާޅުވެ ސިފަކުރައްވަތެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވެއޭ، أشهد أنك رسول الله އެވެ. ފަހެ އެކަލޭގެފާނު އެތާނގެ ހުރިހާ ތަނެއް ސިފަކުރައްވާ، އެމީހުން ކުޅަހާ ސުވާލަކަށް ޖަވާބު ދެއްވީމާ، ތިބެފާ ބުނި ބަހަކީ، ވަލީދު ބުން މުޣީރަތު އެބުނި ބަހީ ހަމަ ރަނގަޅު ތެދެކެވެ. ކަލޭގެފާނަކީ ކުޅަދާނަ ސިޙުރުވެރިއެކެވެ. މި ވާހަކަތަކާ މެދުގާ މާތްރަސްކަލާނގެ ޤުރްއާނުގާ މި އާޔަތް ބާވާލައްވާފައިވެއެވެ. وما جعلنا الرؤيا التي أريناك إلا فتنة للناس إلى آخره. އުއްމު ހާނީގެ ޖާރިޔާ ނަބްޢަތޭ ކިޔުނު ކަމަނާ ބުނުއްވަތޭ، އެދުވަހުގާ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު އަބޫބަކުރުގެފާނަށް ވިދާޅުވަނިކޮށް ތިމަން ކަމަނާ އެއްސެވީމޭ، އޭ އަބޫބަކުރުގެފާނެވެ. މާތްރަސްކަލާނގެ ކަލޭގެފާނަށް ޞިއްދީޤުވެ ވަޙީ ކުރައްވާ ނަން ދެއްވައިފިއެވެ. މިހެންވެގެން ޢަލީގެފާނު ވިދާޅުވެޔޭ، ޞިއްދީޤުގެ ނަންފުޅަކީ މާތްރަސްކަލާނގެ ބާވާލެއްވި ނަންފުޅެކެވެ. އަދި އެއް ރިވާޔަތެއްގާ ވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު ޤުރައިޝް ވަންހައިގެ ކާފަރުން އެދިގެން ބައިތުލް މަޤްދިސްގެ ސިފަ ވިދާޅުވީމާ، ކަލޭގެފާނު ތިޔަ ސިފަ ތިޔަ ވިދާޅުވަނީ ހަމަ ތެދަށޭ، ތިޔަކަންތަކީ ކަލޭގެފާނު އެތަނަށް ދިޔަ މީހުންކުރެން އައްސަވައިގެން ދަސްފުޅު ކުރައްވާފައިވާ ކަމެއްކަމުގާ ވުންވެސް އެކަށީގެންވޭ. އަދި ކަލޭގެފާނު އެތަނަށް ވަޑައިގަތީ ކަމުގާ އަޅުގަނޑުމެން ގަސްތު ކުރާނޭ އެހެން ކޮންމެވެސް ޢަލާމާތެއް ދައްކަވާށެވެ. ތިޔަ ވަޑައިގެން މަގުމަތީގާވާ އަޅުގަނޑުމެންގެ ވިޔަފާރި ޤާފިލާތައް ހުރި ތަންތަން ނިކަން ވިދާޅުވެ ބައްލަވާށެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެވެނި ވަންހައިގެ މިވެނި ޤާފިލާޔާއި ތިމަން ކަލޭގެފާނާއި ބައްދަލުވީ އެމީހުން މިވެނި ވާދީއަކަށް ފައިބާ ތިއްބައެވެ. ތިމަން ކަލޭގެފާނު ސަވާރުވެ އިންނެވި ބުރާޤު ދެކެފާ އެތަނުން މިވެނި މީހާގެ ޖަމަލު ސިހިގެން ދުއްވައިގެންފިއެވެ. އެ ޖަމަލުގެ ފަހަތުން ދުއްވައިގެން މިވެނި މީހާޔަށް ވިދާޅުވީމޭ، ކަލޭގެ ހޯދާ ޖަމަލު އެދަނީ މިއޮތްދިމާއަށެވެ. އޭރު ތިމަން ކަލޭގެފާނު ޝާމް ކަރަޔަށް ދަތުރު ކުރައްވަނީއެވެ. ދެން އަނެއްކާ ވަޑައިގަންނަވަނިކޮށް އެވެނި ހިސާބަކުން މިވެނި ވަންހައި މީހުންގެ ޤާފިލާޔާ ބައްދަލުވިއެވެ. އެބައިމީހުން ތިބީ ނިދާފައެވެ. އެތާނގާވާ މިވެނި ބާވަތެއްގެ ކަންވާރުގާ އެވެނި ވައްތަރެއްގެ މައްޗެއް ޖަހާފާ ވަނިކޮށް ދެކެވަޑައިގަތީމެވެ. ދެން ވަޑައިގަންނަވަނިކޮށް މިވެނި ހިސާބަކުން އެވެނި ވަންހައި މީހުންގެ ޤާފިލާ ދެކެވަޑައިގަތީމެވެ. އެ ޤާފިލާގެ ކައިރިން ވަޑައިގަންނަވަނިކޮށް އެތަނުން ޖަމަލެއް ބުރާޤު ދެކެފާ ކުއްލިއަކަށް ބަނޑުޖަހައިފިއެވެ. އެ ޖަމަލުގާ އޮތީ މިވެނި ޒާތަކަށް ރޮނގުދަމާފާ އޮތް ދެބަސްތާއެވެ. އެމީހުން އުޅެނީ އެމީހުންގެ ޖަމަލެއް ގެއްލިގެން ހޯދާށެވެ. ތިމަން ކަލޭގެފާނު ގޮވާލެއްވީމޭ، ތިޔަ ޖަމަލު ތިމަން ކަލޭގެފާނު މި ވަޑައިގެން މަގުގެ އެވެނި ހިސާބެއްގާ އެބަ އޮތެވެ. އެމީހުން އެއީ މުޙައްމަދުގެފާނުގެ އަޑުފުޅޭ ބުނި އަޑުވެސް އެއްސެވީމެވެ. ދެންފަހެ މި ކާފަރުންގެ މީހުން މި ޤާފިލާތަކުގެ އިންތިޒާރީގާ ތިބެ، އެ ޤާފިލާތައް އައިހެން އެމީހުންނާ ސުވާލުކޮށް އިތުރު ކަލޭގެފާނު އެ ވިދާޅުވީހާ ގޮތަށް ކަންތައް ހުރިކަން ސާބިތުވީމާ ބުނާ ބަހަކީ، އެކަލޭގެފާނުގެ ސިޙުރަކީ އަޖާބެއް ފަދަ ސިޙުރެކޭ މިހެންނެވެ. ފުރިހަމަޔަށް އީމާންވެގެން ތިބި މީހުންގެ އީމާންކަން ގަދަވެ، ކާފަރުންގެ މަގުފުރެދުމުން ވީ އިތުރެވެ. އަދި އިތުރު ކަލޭގެފާނު އެ ކާފަރުންނަކަށް މަތިވެރި މަލަކޫތީ ޢާލަމްތަކުގެ ވާހަކަފުޅަކުން އެއްވެސް ޚަބަރެއް ކުރެއްވީއެއްވެސް ނޫނެވެ. قال المترجم. އެ ޒަމާނުގާ އެތިބި މީހުންގެ ގާތުގާ މިހާރު މި ޒަމާނުގާ މިފެންނަ މަތިން ދުއްވާ ބޯޓުތަކާ މިހިރަ މިހިރަ އަޖާބުތަކުގެ ވާހަކަ މީހަކު ދެއްކި ނަމަވެސް، ހައިރާންވެގެން މުޅިން ދޮގުކުރާނީއެވެ. ފަހެ އިންސާނުން ކުރެ ގިނަ މީހުންގެ ޙާލަކީ، ތިމާގެ ލޮލަށް ނުފެންނަ ނުވަތަ ތިމާގެ ފިކުރު ނުފޯރާ ކޮންމެ ކަމެއް އަވަހަށް ދޮގުކޮށް ގަތުމެވެ. ފުރިހަމަ އިންސާނުގެ ދަރަޖައަކީ، وقل رب زدني علما މިހެން ކިޔުމެވެ. މިއީ އާޔަތެއްގެ ބައެކެވެ. މި ބަސްފުޅުގެ މާނައީ، وقل، ކަލޭގެފާނު ވިދާޅުވާށެވެ. رب، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއެވެ. زدني، އަޅަން އިތުރު ކުރައްވާށެވެ. علما، ޢިލްމުވެރިކަން. އަލިފް ހާ. މިޢުރާޖު އަރާވަޑައިގެން ރޭގާ އެކަލޭގެފާނުގެ މައްޗަށާއި، އެކަލޭގެފާނުގެ އުއްމަތު މީހުންގެ މައްޗަށް ރެޔާއި ދުވާލު ފަސް ނަމާދު ފަރުޟު ކުރެއްވިއެވެ. އެ ދުވަހުގެ ޟުޙާ ވަގުތުގާ ޖިބްރީލުގެފާނު ވަޑައިގެން އެ ފަސް ނަމާދު ކުރައްވާނޭ ވަގުތުތަކާއި ރަކުޢަތްތަކުގެ ސިފަޔާއި ޢަދަދާއި ބަޔާން ކުރައްވާ އުނގަންނަވާ ދެއްވިއެވެ. ބުއްދިލާ ފުރާ ފުރިހަމަވެ، ޙައިޟު ނިފާސްކަމުން ޠާހިރުވެގެން ހުރި އެއްވެސް އިސްލާމަކު މިއިން ހަމަ އެންމެ ނަމާދެއްވެސް އަޅައިފުމަކަށް އެއްވެސް ޢުޛުރެއް ނެތެވެ. މިޢުރާޖު އަރާވަޑައިގަތުމުގެ ކުރީގާ ފަރުޟުވެގެން ވަނީ ހެނދުނާއި ދެ ރަކުޢަތް، ހަވީރު ދެ ރަކުޢަތެވެ. މިއީ އިބްރާހީމްގެފާނު ނަމާދުފުޅު ކުރެއްވި ގޮތެވެ. މިހާތަނަށް އަލްޢައްލާމަތު ސައްޔިދު އަޙްމަދު ޒައިނީ ދަޙްލާނުގެ ސިޔަރަތުން 13 ވަނަ ބާބުގެ ތަރުޖަމާ ނިމުނީއެވެ. ދެން އޮތީ 14 ވަނަ ބާބެވެ. އެއީ باب عرض رسول الله صلى الله عليه وسلم نفسه على القبائل من العرب أن يحموه ويناصروه على ما جاء به من الحق. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު ޢަރަބީންގެ އެކި އެކި ޤަބީލާ ޤަބީލާގެ މީހުނާ ބައްދަލު ކުރައްވާ އެމީހުން އެކަލޭގެފާނުގެ ރަސޫލުކަން އަދާ ކުރައްވައިފުމަށް ދާންދެން އެކަލޭގެފާނުގެ ހަށިކޮޅުގެ މައްޗަށް ރައްކާތެރިވެ ނަޞްރު ދޭތޯ ވާހަކަފުޅު ދައްކަވާ އުޅުއްވި ގޮތްކޮޅުތަކުގެ ވާހަކަ ނަންގަތް ބާބެވެ. ދަންނައޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲ އެކަލޭގެފާނުގެ ރަސޫލުކަމުގެ ކުރީކޮޅުގާ މާތްކަލާނގެ އަމުރުފުޅަށް އުޅުއްވީ ހިސާބަކަށް ރަސޫލުކަމުގެ ކަންތައް ވަންހަނާ ކުރައްވައިގެންނެވެ. ދެން ނަބީކަމުން ހަތަރުވަނަ އަހަރުގާ އެ ސުވާމީގެ އަމުރުފުޅަށް އެކަން ފާޅުކުރައްވާ 10 އަހަރު ވާންދެން ދީނަށް ގޮވާލެއްވުމުގާ ގަދަ އަޅުއްވާ ކާފަރުންގެ މައްޗަށް ޙުއްޖަތާއި ބުރުހާނު ޤާއިމު ކުރެއްވުމުގާ ދެމިވަޑައިގެން ހުންނެވިއެވެ. މި ދުވަސްވަރުގެ ގިނަ ވާހަކަތައް މިފޮތުގާ އިސްވެ ހިނގާއްޖެއެވެ. ފަހެ މި ދުވަސްތަކުގާ ކޮންމެ އަހަރަކުމެ ޙައްޖު މޫސުމުގާ ނުކުމެވަޑައިގެން ޙައްޖާޖީން ތިބޭހާ ތަންތަނަށް ހިންގަވާ، މިނާގައްޔާއި ޢަރަފާތުގާ އެމީހުނާއި ބައްދަލު ކުރައްވާ އެކި ޤަބީލާ ޤަބީލާގެ ޚަބަރުތައް ވަކިވަކީން އައްސަވާ އެމީހުން ޙައްޖު މޫސުމުގެ ބާޒާރުތަކުގާ ތިބޭ ތަންތަން ބައްލަވާ، އެމީހުނާ ބައްދަލު ކުރައްވާ ދީނުގެ ވާހަކަ ދައްކަވާ އެކަލޭގެފާނުގެ ރަސޫލުކަން އަދާކުރައްވާފުމަށް ދާންދެން އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ރައްކާތެރިވެ ނަޞްރު ދިނުމަށް އެދިވަޑައިގެން އުޅުއްވިއެވެ. ފަހެ އެ ޒަމާނުގާ ޢަރަބީން ޙައްޖަށް އަތުވެއްޖިއްޔާ މުޅި ޝައްވާލް މަހު ތިބޭނީ ޢުކާޡުގެ ބާޒާރުގައެވެ. ދެން އެތަނުން މަޖިންނަތުގެ ބާޒާރަށް ގޮސް އެތާނގާ 20 ދުވަހު ތިބޭނެތެވެ. ދެން ޒިލްމަޖާޒުގެ ބާޒާރަށް ގޮސް ޙައްޖުގެ ދުވަސްތަކުގާ ތިބޭނީ އެތާނގައެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޖާބިރުގެފާނު ރިވާ ކުރައްވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު ޢަރަފާތް ދުވަހުގާ އެކަލޭގެފާނު އެތާނގާ ތިބޭ މީސްތަކުންނާއި ބައްދަލު ކުރައްވާ ދީނަށް ގޮވާލައްވަތެވެ. ޙަދީޘް ކުރައްވާ ގޮވާލައްވައެވެ. ألا رجل، މީހަކު ނުވޭ ހެއްޔެވެ؟ يعرض علي، ތިމަންކަލޭގެފާނުގެ މައްޗަށް ހުރަހަޅާނޭ، قومه، އެމީހެއްގެ ޤައުމުގެ މީހުން. فإن قريشا، ހަމަކަށަވަރުން ޤުރައިޝް ވަންހައިގެ މީހުން، منعوني، ތިމަންކަލޭގެފާނަށް މަނާކޮށްފޫއެވެ. أن أبلغ كلام ربي، ތިމަންކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ކަލާމްފުޅު އިއްވެވުން. އަދި ބައެއް ބޭކަލުން ރިވާ ކުރައްވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު މަދީނާއިން ހިޖްރަވެ ވަޑައިގަތުމުގެ ކުރީގާ ކޮންމެ އަހަރަކުގެ މިނާގެ ދުވަސްތަކުގާ މީސްތަކުން ތިބޭހާ ތަންތަނަށް ހިންގަވާ ގޮވާލައްވަތެވެ. އޭ މީސްތަކުންނޭވެ! މާތްރަސްކަލާނގެ ރަސްކަންފުޅާއި އެހެން އެއްޗަކާއި ޝަރީކު ނުކޮށް، އެކަލާނގެ ކިބަޔަށް އަޅުކަން ކުޅަވުމަށް އެކަލާނގެ ތިޔަބައިމީހުނަށް އަމުރު ކުރައްވަތެވެ. އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަންނަ މީހަކު ގޮވަމުން އާދެޔޭ، އޭ މީސްތަކުންނޭވެ! މިކަލޭގެފާނު އެ އަމުރު ކުރައްވަނީ ތިޔަބައިމީހުންގެ ކާބަފައިން އުޅުނު ދީން ދޫކޮށްލުމަށެވެ. އެކަލޭގެފާނުގެ ބަސްފުޅު ނުއަހާށެވެ. އެމީހަކީ ކާކުތޯ އެހީމާ ބުނެވޭ، ކުރީން އެ ވަޑައިގަންނަވަނީ މުޙައްމަދު ބުނު ޢަބްދިއްލާހި ބުނި ޢަބްދިލް މުއްޠަލިބެވެ. ފަހަތްޕުޅުން އެދަނީ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ އަބޫ ލަހަބެވެ. އަނެއް ބޭކަލަކު ރިވާ ކުރައްވަތެވެ. ތިމަންނާ ރަސޫލުﷲގެފާނު ޒިލްމަޖާޒުގެ ބާޒާރު މަތީން ދުށީމެވެ. އެކަލޭގެފާނު ކޮންމެ ބަޔަކު ތިބޭ ތަނަކަށް ހުއްޓިވަޑައިގެން ވިދާޅުވެ ގޮވާލައްވައޭ، އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން لا إله إلا الله މިފަދައިން ކިޔާށެވެ. ތިޔަބައިމީހުން ސަލާމަތް ވާހުށީ އޭރުންނެވެ. އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަންނަ ފަގުޑީގާ ދެކަންގަނޑު ލާފާ ހުންނަ ލޯ އަވަރު މީހަކު ކޮންމެ ފަހަރަކު އެކަލޭގެފާނު އެހެން ގޮވާލެއްވީމާ އެކަލޭގެފާނުގެ ތަނބިފުޅާއި ހަމައިގާ ހިލިޔަކުން ޖަހާފާ ގޮވާލައޭ، އޭ މީސްތަކުންނޭވެ! މިހިރީ އަހަރެމެންގެ މޮޔަކުއްޖެކެވެ. އެ ގޮވަނީ ލާތަ ޢުއްޒާ ދޫކޮށްލުމަށޭ. އެއީ ދޮގުވެރިއެކޭ. އެ ކިޔާ ތަކެތި ނުއަހާށެވެ. މިވަނީ ކީއްތޯ ތިމަން އަހާލީމާ ޚަބަރު ލިބުނީ އެއީ މުޙައްމަދު ބުނި ޢަބްދިއްލާހި ބުނި ޢަބްދިލް މުއްޠަލިބް ކަމަށެވެ. ފަހަތްޕުޅުން އެ ހިނގަނީ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ޢަބްދުލް ޢުއްޒާ ކަމަށެވެ. ސީރަތުލް ހުޝާމިއްޔާގާ ބައެއް ބޭކަލުންގެ ކިބައިން ރިވާ ކުރައްވަތެވެ. އެ ބޭކަލަކު ވިދާޅުވިއެވެ. ތިމަންކަލޭގެފާނު ދާދި ޒުވާން ފުރާގާ ތިމަންކަލޭގެފާނުގެ ބައްޕާޔާ އެކުގާ ޙައްޖު މޫސުމުގާ މިނާޔަށް ދިޔައިމެވެ. އެފަހަރު ރަސޫލުﷲގެފާނު މިނާގާ އެކި އެކި ޤަބީލާ ޤަބީލާގެ މީހުން ތިބޭ ތަންތަނަށް ވަޑައިގެން މީސްތަކުންނަށް ގޮވާލައްވާ ޙަދީޘް ކުރައްވަތެވެ. އޭ މިވެނި ވަންހައިގެ މީހުންނޭވެ! ތިމަންކަލޭގެފާނީ މާތްރަސްކަލާނގެ ފޮނުއްވި ރަސޫލަކީމެވެ. އެކަލާނގެ ތިޔަބައިމީހުނަށް އަމުރު ކުރައްވަނީ އެކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވެ، އެކަލާނގެ ކިބަޔަށް ޝަރީކު ނުކޮށް، އެންމެހާ އަޅުކަމެއް އެކަލާނގެ ކިބަޔަށް ޚަލާޞް ކުޅަވުމަށެވެ. އެކަލާނގެ ރަސްކަންފުޅު ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކޮށް އުޅޭހާ ތަކެއްޗެއް ދޫކޮށްލުމަށެވެ. އަދި ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް އީމާންވެ، ތިމަންކަލޭގެފާނު އެކަލާނގެ ޙަޟްރަތުން ގެންނަވާ ބަސްފުޅުތައް ތެދުކޮށް، ތިމަންކަލޭގެފާނުގެ ރަސޫލުކަން އަދާކުރައްވާންދެން ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅަށް ރައްކާތެރިވެ ނަޞްރުދީ ވާގިވެރިވުމަށެވެ. މިހެން ވިދާޅުވަމުން ވަޑައިގަންނަވާއިރު އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަދަނު ފޭރާމުގެ ހެދުމެއް އަޅާ ފަގުޑީގެ ދެކަންގަނޑު ލައިގެން އަންނަ މީހަކު ގޮވަމުން އާދެއެވެ. މީސްތަކުންނޭވެ! މި މީހާ ތިޔަބައިމީހުނަށް އެ ގޮވަނީ ލާތަ ޢުއްޒާގެ ކިޔަމަންތެރިކަން ތިޔަބައިމީހުންގެ ކަނދުރާއިން ނަގާ، އެމީހާ ގެނައި އައު ގޮތަކަށް ތަބާވެ ކާބަފައިންގެ ދީން ދޫކޮށްލުމަށެވެ. ތިޔަބައިމީހުން އޭނާގެ ބަސް އަހާ ކިޔަމަންތެރި ނުވާހުރިކަމެވެ. ތިމަންކަލޭގެފާނު ބައްޕާކުރެން މިއީ ކޮންކަމެއްތޯ އެހީމާ ބުންޏޭ، އެއީ މުޙައްމަދު ބުނު ޢަބްދިއްލާހި ބުނި ޢަބްދިލް މުއްޠަލިބެވެ. އަނެކަކީ ޢަބްދުލް ޢުއްޒާ ބުނު ޢަބްދިލް މުއްޠަލިބެވެ. އޭގެ ދެކަލުން ކޮންމެ އަހަރަކުމެ އެ މަސައްކަތެއް ކުރައްވާތާ ލައްކަ ދުވަސް ވެއްޖެއެވެ. އެއީ މައްކާގެ މާ ބޮޑެތި މާތް މީހުންނެވެ. އެމީހުން ކުރާ ކަންތައްތަކުގެ ޙިކުމަތެއް އެހެން ބަޔަކަށް ނުވެސް އެނގޭނެއެވެ. އިބުނު އިސްޙާޤު ރިވާކުރައްވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު އެއްފަހަރަކު ކުންދު ވަންހާ މީހުނާއި، ކުލަބު ވަންހާ މީހުނާއި، ޙުނައިފަތު ވަންހާ މީހުނާއި، ޢާމިރު ބުނު ޞަޢްޞަޢަތު ވަންހާ މީހުނާއި ބައްދަލު ކުރައްވާ މިވާހަކަ ދެއްކެވީމާ މިބައިމީހުން ދެންނެވޫއެވެ. އެންމެ ރަނގަޅޭ އަޅުގަނޑުމެން ކަލޭގެފާނަށް ބައިޢަތު ހިފައިގެން އުޅެ، ކަލޭގެފާނަށް ނަޞްރު ލިބިވަޑާގެން ތިޔަ ދީން ކުރިއަރައްޖީ ވިއްޔާ، ކަލޭގެފާނަށް ފަހުގާ ވެރިކަން އަޅުގަނޑުމެންނަށް އޮންނާނޭތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ނޫނެކޭ. ތިޔައަކީ ތިމަން ކަލޭގެފާނަކަށް އެނގިވަޑާގެން ވާނޭ ކަމެއް ނޫނެވެ. ވެރިކަމަކީ މާތްކަލާނގެ ލައްވާނޭ ކޮންމެ ފަރާތަކަށް އެކަލާނގެ ލައްވާނޭ ކަމެކެވެ. އެމީހުން ދެންނެވިއޭ ތިޔަހެން ވީއިރު އަޅުގަނޑުމެން އެންމެންގެ ފުއްކަނދުރާ ޢަރަބީންގެ އެންމެންގެ ދުނިތަކާ ނޭޒާތަކުގެ އަމާޒު ފަތްގަނޑަކަށް ލާގެން ކަލޭގެފާނާ އެއްބައިވެގެން އުޅެ، ކަލޭގެފާނަށް ނަޞްރު ލިބިވަޑާގަތަސް އަޅުގަނޑުމެންނަކަށް އެ ވެރިކަމެއް ވެސް ނުއޮވެއެވެ. އެހެންވިއްޔަކާ އަޅުގަނޑުމެންނަކަށް އެކަމުގެ ބޭނުމެއް ނެތެވެ. ދެން ޢާމިރު ވަންހައި މީހުން ރަށަށް ގޮސް ރަށުގާ މިވާހަކަ ދައްކަނިކޮށް، ރަށުގާ މުސްކުޅިކަމުން ޙައްޖަށް ނުގޮސް ހުރި މީހަކު މިވާހަކަ އަހާގެން، ތިޔަބައިމީހުން ތިޔަ ދޫކޮށްލީ ދެ ދުނިޔޭގެ ވެރިކަމާ ރަސްކަމޭ، އިސްމާޢީލުގެފާނުގެ ދަރިކޮޅު މީހަކު ދޮގެއް ހަދާގެނެއް ނަބީކަމުގެ ދަޢުވާއެއް ނުކުރާނޭ ކަމީ ކަށަވަރު ކަމެކެވެ. ނަބީބޭކަލުންނަކީ މީހުންނަށް ވެރިކަމާއި ފައިސާގެ ލާލަޗު ދައްކަވާނޭ ބަޔަކު ނޫނެވެ. ތިޔަ ކަމެއް ދެނެއް އަނބުރައެއް އަތަކު ނުމެ ވާނޭމެއެވެ. އަތުލާގަނެވޭނޭ ގޮތެއް އޮތްނަމަވެސް ރަނގަޅުތާއޭ. އޭ ސަހަރޯއޭ! ފާއިތުވެ ދިޔައީއޭ. ތިޔަބައިމީހުންގެ ބުއްދި ވަނީ ތިޔަބައިމީހުންގެ ކިބައިން ޣާއިބުވެ ފޮރުވިފައެވެ. މިހެން ކިޔާ ހަޅޭލަވާ އުޅުނެވެ. ވާޤިދީގެ ރިވާ ކުރައްވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޢަބަސް ވަންހައި މީހުނާއި، މުއްރަތު ވަންހައި މީހުންނާއި، ސުލައިމް ވަންހައި މީހުނާއި، މުޙާރިބު ވަންހައި މީހުނާއި، ފިޒާރަތު ވަންހައި މީހުނާއި، ނަޟްރު ވަންހައި މީހުނާއި، ޙަޟާރިމަތުންނާއި، މި އެންމެންނާއި ބައްދަލު ކުރައްވާ އެކަލޭގެފާނު އެދައްކަވާ ވާހަކަފުޅު ދައްކަވާ އެމީސްމީހުން އެކަލޭގެފާނަށް ވަރަށް ހުތުރުކޮށް ޒުވާބު ރައްދުކޮށް އުޅުނުއެވެ. އެމީހުން ދަންނަވަތޭ ކޮންމެ މީހެއްގެ ޚަބަރު އެންމެ ރަނގަޅަށް ދަންނާނީ އެމީހެއްގެ ޤަބީލާގެ މީހުނާއި ގާތްތިމާގެ އަހުލުވެރިންނެވެ. ކަލޭގެފާނުގެ އަހުލުވެރިންނާއި އަމިއްލަ ޤަބީލާގެ މީހުން ކަލޭގެފާނުގެ ބަސްފުޅު ތެދުކޮށް ތަބާ ނުވި ހިނދު، ދެން އެހެން ބަޔަކު ތެދުކޮށް ތަބާ ވާނޭތޯއެވެ؟ ތިޔަ ކުރައްވަނީ ހުސް މަސައްކަތްޕުޅެކެވެ. ހިމޭނުން ހުންނަވާށެވެ. އެކަލޭގެފާނު اللهم اغفر لقومي فإنهم لا يعلمون އޭ ވިދާޅުވެ ދުޢާ ކުރައްވަން ވަޑައިގެންފައެވެ. قال المترجم: އާދޭހޭ، އާދޭހޭ، މާތްވެގެންވާ ސާހިބާއޭ! އެމީހުން ހަމަ ނުދަންނަނީއޭ. އެކަމަކު ކަލޭގެފާނުގެ ކެތްތެރިފުޅު ކަމާއި، ކޯފާގެ މަޑުކަމާއި، އޯގާވެރިކަމާ، ތިޔަ އުފުއްލަވާ ބުރާގެ ބޮޑުކަމަށް ހޭހުރި ކޮންމެ އިންސާނަކު ހައިރާންވާހާ ވެއެވެ. އެހެން ނުވާނީ ކިހިނަކުންތޯއެވެ؟ ކަލޭގެފާނަކީ رحمة للعالمين، رءوف بالمؤمنين، شفيع للمذنبين އެވެ. އެމީހުން ހަމަ މާތްކަލާނގެ އެކަލާނގެ ލޯބިވޮޑިގެންވާ ނަބީބޭކަލުންނާއި މެދުގާ ކަންތައް ހިންގަވާ ގޮތްތަކާއި، ނަބީބޭކަލަކަށް ވިއްޔަކާ ފަތަޙަ ލިބިވަޑާގަންނަވާންދެން ހިމޭނަކުން މީހުނަށް ބިރުފުޅަކުން ނުހުންނެވޭނެ ކަމާއި، އާޚިރުގާ ނަޞީބާއި ނަޞްރު ލިބޭނީ ތަޤްވާވެރިންނަށް ކަމާ މިކަންކަން ނުދަންނަނީއެވެ. އެމީހުން އެ ދަންނަނީ ހަމަ އެކަނި އެމީހުންގެ ޙިއްސުތަކުން އެނގޭ ދުނިޔޭގެ މީރު ކަންކަމެވެ. ކޮންމެ ޒަމާނެއްގާވެސް ގިނަ މީހުންގެ ޙާލަކީ މިއެވެ. إلا الذين آمنوا وعملوا الصالحات وقليل ما هم. އަލިފް ހާ. قال الواقدي: ޢަރަބީންގެ ޤަބީލާތަކުގެ ތެރެއިން އިތުރު ކަލޭގެފާނަށް އެންމެ ހުތުރުކޮށް، އެންމެ ނުބައިކޮށް ޖަވާބު ރައްދުކުރާ ބަޔަކީ ޙުނައިފަތު ވަންހައި މީހުންނެވެ. يقول المترجم: މިހާރު މިއުޅޭ ނަޖްދު ވައްހާބީންނަކީ ޙުނައިފަތު ވަންހައިގެ ނަސްލުން އައިސް ތިބި ބަޔަކު ކަމުގާ ގިނަ ދަންނަ ބޭކަލުން ސާބިތު ކުރައްވަތެވެ. އަދި ޙަދީޘްގާ ރިވާވެގެން ވެއެވެ. ޢަރަބީންގެ އެންމެ ނުބައި ޤަބީލާއަކީ ޙުނައިފަތު ވަންހައިގެ މީހުންނެވެ. އަދި އިތުރު ކަލޭގެފާނަށް ހުތުރު ބަހުން ނުބައިކޮށް ޖަވާބު ރައްދުކުރާ އަނެއް ބަޔަކީ ޘަޤީފު ވަންހައިގެ މީހުންނެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢައްބާސްގެފާނުގެ ދަރިކަލުން ޢަބްދުއްލާހިގެފާނު ރިވާ ކުރެއްވިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޙައްޖު މޫސުމެއްގާ ސަޢުލަބަތުގެ ފުށް ޝައިބާނު ވަންހައިގެ މީހުނާއި ބައްދަލު ކުރެއްވިއެވެ. އޭރު އިތުރު ކަލޭގެފާނުގެ އަރިހުގާ އަބޫބަކުރުގެފާނާއި ޢަލީގެފާނު ވެއެވެ. އަބޫބަކުރުގެފާނު ވަޑައިގެން އެމީހުނާއި ސުވާލު ކުރައްވާ ވިދާޅުވިއޭ، ތިޔަބައިމީހުންނީ ކޮން ޤައުމެއްގެ ބަޔަކީމު ހެއްޔެވެ؟ އެމީހުން ދެންނެވިއޭ، އަޅުގަނޑުމެންނީ ޝައިބާނު ވަންހައިގެ މީހުންނީމުއެވެ. ދެން އަބޫބަކުރުގެފާނު އިތުރު ކަލޭގެފާނާ ދިމާޔަށް އެނބުރި ވަޑައިގެން ދެންނެވިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ! މިބައިމީހުންނީ ޢަރަބީންގެ ތެރެއިން މާތްވެގެންވާ މޫނު އަލި ބައެކެވެ. އަދި މިބައިމީހުންގެ ޤައުމުގެ ބޮޑުންގެ މީހުން މިބައިމީހުންގެ ތެރޭގާ އެތިބިއެވެ. މިބައިމީހުންގެ ތެރޭގާ އެއިންނެވި މަފްރޫޤު ބުނު ޢަމްރާއި، ހާނިއު ބުނު ޤުބައިޞަތޭ ކިޔޭ މީހާޔާއި، މުސައްނާ ބުނު ޙާރިޘަތާއި، ނުޢުމާން ބުނު ޝުރައިކާއި، އެތިބީ އެ ޤައުމުގެ މާތް މީހުންނެވެ. އެ އެންމެންގެ ތެރެއިން މަފްރޫޤު ބުނު ޢަމްރު މީނާޔަކީ ރީތިކަމާއި ބަސްމޮށުންތެރިކަމަށް ފާގަތިވެގެންވާ މީހެކެވެ. މީނާގެ ބޮލުގެ އިސްތަށި ދެހުޅިއަށް ފުނާ އަޅާ ބައިކޮށްފާވެއެވެ. ދެން މިބައިމީހުންގެ ކައިރިއަށް އޭގެ ތިންކަލުން ވަޑައިގެން އިށީނދެ ވަޑައިގެންފޫއެވެ. އަބޫބަކުރުގެފާނާއި އެންމެ ކައިރީގާ އިނީ މަފްރޫޤު ބުނު ޢަމްރެވެ. ދެންފަހެ ދެބަޔަކު ބައްދަލުވެގެން އާދަވެގެން ދައްކާ އުޅޭ ވާހަކަޔަށް ފަހުގާ އަބޫބަކުރުގެފާނު އޭނާޔަށް ވިދާޅުވިއޭ، ތިޔަބައިމީހުންގެ ޢަދަދު ކިހާވަރެއް ހެއްޔެވެ؟ އޭނާ ދެންނެވިއޭ، ބޮޑެތި ފިރިހެނުން ހާހަކަށްވުރެ ގިނައެވެ. އެވަރަށް މީހުން ތިބީ ވިއްޔަކާ ބައިމަދުވެގެން ދެރަވެ ބައްޔެއް ނުވާނެ ނޫންތޯއެވެ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، ތިޔަބައިމީހުންގެ ތެރޭގާ ޢިއްޒަތްތެރިކަމާ ކުޅަދާނަކަން ހުރީ ކޮންފަދަޔަކުން ހެއްޔެވެ؟ އޭނާ ދެންނެވިއޭ، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ގަދައަޅާ މަސައްކަތް ކުޅަވުމެވެ. ކޮންމެ ބަޔަކަށްވެސް ނަޞީބާއި ނަޞްރު އެއީ ވަކި ގޮތަކަށް މާތްކަލާނގެ ބައްސަވާ ނިންމަވާފާ އޮންނަ ކަމެއް ނޫންތޯއެވެ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވިއެވެ. ތިޔަބައިމީހުންނާއި ތިޔަބައިމީހުންގެ ދުޝްމިނުންނާއި މެދުގައިވާ ހަނގުރާމާގައި ކަންތައް ހުންނަނީ ކިހިނަކުން ހެއްޔެވެ؟ އޭނާ ދެންނެވިއެވެ. އަޅުގަނޑުމެންގެ ރުޅި އެންމެ ގަދަވަނީ ދުޝްމިނުންނާ ހަމަލަދޭ އިރުގައެވެ. ހަމަލަދެނީ އެންމެ ރުޅިގަދަވީމައެވެ. އަދި އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރީންނަށްވުރެ ހެޔޮކޮށް ހިތާ ގެންގުޅެނީ ރަނގަޅު އަހެވެ. ރަނގަޅު ކިރުބަކަރިއަށްވުރެ ރައްކާތެރިކޮށް ގެންގުޅެނީ ހަނގުރާމައިގެ ހަތިޔާރެވެ. ނަޞްރަކީ ކަލާނގެ ދެއްވާ އެއްޗެކެވެ. ހަނގުރާމަޔަކީ އެއްބައިފަހަރަށް ގަދަވެ، އަނެއްބައިފަހަރަށް ބަލިވެ ވާކަމެކެވެ. ތިޔަ ބޭކަލަކު ތިޔަ ބަސްތައް ތިޔަ އައްސަވަނީ ފަހެ ޤުރައިޝް ވަންހައިން ފާޅުވެގެން އެއުޅުއްވާ ބޭކަލަކީ ތިޔައީތޯއެވެ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ވެސް އެ ބޭކަލަކުގެ ޚަބަރު އަހައިފޫތާއެވެ. އެ ބޭކަލަކީ އަހުރެންނަކު ނޫނީމެވެ. އެ ބޭކަލަކީ މިއިންނެވީއެވެ. މަފްރޫޤު ދެންނެވިއެވެ. އާދޭހޭ، އަޅުގަނޑުމެންނަށްވެސް އެ ބޭކަލަކުގެ ޚަބަރުތައް އިވެއެވެ. ފަހެ އެ ބޭކަލަކު މީސްތަކުންނަށް ގޮވާލައްވަނީ ކޮންކޮން ކަންތަކަކަށްބާވައެވެ؟ ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު އޭނާޔަށް ކުރިމަތިފުޅު ލައްވާ ޙަދީޘް ކުރެއްވިއެވެ. ތިމަންކަލޭގެފާނު މީސްތަކުންނަށް ގޮވާލައްވަނީ މާތްރަސްކަލާނގެ ރަސްކަންފުޅު މެނުވީ ޙައްޤު ވެގެން އަޅުކަމެއް ވެވޭ ކަލަކު ނުވާކަމަށާ، ތިމަންކަލޭގެފާނީ އެކަލާނގެ ފޮނުވި ރަސޫލާ ކަމަށް ހެކިވެ، އެކަލާނގެ ތިމަންކަލޭގެފާނު މަތިކުރައްވާ ފޮނުއްވި ރަސޫލުކަން މީސްތަކުންނަށް އަދާކުރައްވާންދެން ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅަށް ރައްކާތެރިވެ ނަޞްރުދީ އުޅުމަށެވެ. ފަހެ ޤުރައިޝް ވަންހައިގެ މީހުން އެ މީހުންގެ ތެރޭގައި ހުންނަވައިގެން އެކަންތައް ކުރެއްވުން މަނާކޮށް، ލޮލަށް ބޮލަށް އަރާ ބާޠިލު ކަންތައްތައް ކުރިއަށް ނެރެ، ޙައްޤު ޤަބޫލު ނުކޮށް ދެކޮޅުވެރިވެގެންފޫއެވެ. މާތްރަސްކަލާނގެއީ މީސްތަކުން ފިޔަވާ ދުރުވެ ފުދިވޮޑިގެންވާ ޙަމްދު ލިބިވޮޑިގެންވާ ކަލާނގެއެވެ. އެކަލާނގެ ކިބަޔަށް ބޭނުންވެގެންވަނީ އެކަލާނގެ އަޅުތަކުންނެވެ. މަފްރޫޤު ދެންނެވިއޭ، ދެން ކަލޭގެފާނު ގޮވާލައްވަނީ ކޮންކަމަކަށްތޯއެވެ؟ އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ތިމަން ކަލޭގެފާނަށް މާތްރަސްކަލާނގެ ބާވާލައްވާ ކަލާމްފުޅުގެ ތެރެއިންނެވެ. قل، ކަލޭގެފާނު މީސްތަކުންނަށް ވިދާޅުވާށެވެ. تعالوا، ތިޔަބައިމީހުން އަންނާށެވެ. أتل، ތިމަން ކަލޭގެފާނު ކިޔަވާ ހުށީމެވެ. ما حرم ربكم، ތިޔަބައިމީހުން ހައްދަވާ ބޮޑު ކުރެއްވި ކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައް، عليكم، ތިޔަބައިމީހުންގެ މައްޗަށް، ألا تشركوا به، އެއީ އެ ސުވާމީގެ ރަސްކަންފުޅާއި ޝަރީކު ނުކުޅަވުމެވެ. شيئا، އެއްވެސް އެއްޗަކާއި، وبالوالدين إحسانا، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާއި، ولا تقتلوا، ތިޔަބައިމީހުން ޤަތުލު ނުކުރާށެވެ. أولادكم، ތިޔަބައިމީހުންގެ ދަރިން، من إملاق، ފަޤީރުކަމަށް ބިރުން. نحن نرزقكم وإياهم، އެބައިމީހުންނަށާއި ތިޔަބައިމީހުންނަށް ރިޒުޤު ދެއްވަނީ ތިމަން ސުވާމީންގެއެވެ. ولا تقربوا، އަދި ތިޔަބައިމީހުން ގާތް ނުވާށެވެ. الفواحش، ހުތުރު ކަންތަކާއި، ما ظهر منها، އޭތެރެއިން ފާޅުވެގެންވާ ކަންތައް، وما بطن، އެތެރެފުށުގައިވާ ކަންތަކާއި. ولا تقتلوا، ތިޔަބައިމީހުން ޤަތުލު ނުކުރާށެވެ. النفس، އެއްވެސް ފުރާނައެއް، التي، އެ ފުރާނަޔަކީ، حرم الله، މާތްކަލާނގެ ޙުރުމަތްތެރި ކުރައްވައިފި، إلا بالحق، ޙައްޤު ގޮތަކާއި ލައިގެން މެނުވީ. ذلكم، ތިޔަބައިމީހުންނަށް މި އަންގާ ބަސްތަކީ، وصاكم به، މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ކުރައްވާ ވަޞިއްޔަތްތަކެވެ. لعلكم تعقلون، ތިޔަބައިމީހުން ބުއްދި ކުރޭތޯއެވެ. قال المترجم. ދަންނައޭ، މިފަދަ އާޔަތް އާޔަތުގެ ތަފްސީރީއަށް ބަޔާން ކުޅަވުމީ ކުޑަ ގޮތަކުންވެސް މިފަދަ ކުރު ފޮތެއްގައި ވާނެ ކަމެއް ނޫނެވެ. އަދި ވަކިން ޚާއްޞަވެގެން އެއީ ސިޔަރަތު ޢިލްމުގެ ކަމެއްވެސް ނޫނެވެ. އެއީ ވަކި ބާވަތެއްގެ ފޮތްފޮތެއްގައިވާ ވަކި ބާވަތަކުގެ ޢިލްމެކެވެ. މި އާޔަތަކީ އަންޢާމް ސޫރަތުގެ ފަހުކޮޅުގައިވާ އާޔަތެކެވެ. މި އާޔަތުގައި އެކުލެވިގެންވާ މާނައީ، ކަލޭގެފާނު މީސްތަކުންނަށް ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ތިޔަބައިމީހުންނަށް ދީނުގެ ފަރާތުން ޙުރުމަތްތެރި ކުރައްވާ، ގަދަވެގެންވާ އަމުރުން އަމުރު ކުރެއްވި ކަންކަން ބަޔާން ކުރައްވާ، ކިޔަވާ ދެއްވުމުގެ އަޑުފުޅު އެހުމަށާއި، ކިޔަމަން ވުމަށް ތިޔަބައިމީހުން އަންނާށެވެ. އެކަންކަމީ އެކަލާނގެ ރަސްކަންފުޅާއި އެއްވެސް އެއްޗަކާއި ޝަރީކު ނުކުޅަވުމެވެ. ފަހެ ޝަރީކު ނުކުޅަވުމީ ވާޖިބު ކުރެއްވި ކަމެކެވެ. ޝަރީކު ކުޅަވުމީ ޙަރާމް ކުރައްވާ މަނާ ކުރެއްވި ކަމެކެވެ. އަނެއް ކަމީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމެވެ. މިއީ ވާޖިބު ކުރެއްވި ކަމެކެވެ. ހެޔޮކޮށް ނުހިތުމީ ޙަރާމް ކުރެއްވި ކަމެކެވެ. ފަހެ ކަލާނގެ ކިބަޔަށް އަޅާގެ ކިބައިން ހުރި ޙައްޤު ބަޔާން ކުރެއްވުމާއި ވިއްދަވައިގެން ބަޔާން ކުރައްވަނީ މައިންބަފައިންގެ ޙައްޤެވެ. އެގޮތުންވެސް އޭގެ ބޮޑުކަން ދައްކަވަނީއެވެ. ފަހެ ޤުރުއާނުގެ ކިތަންމެ ތަނެއްގައި ކަލާނގެ ކިބަޔަށް ޝަރީކު ނުކުރާށޭ އޮވެފައި، އޭގެ ފަހަތުން ޖެހިގެން އޮންނަނީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ އަމުރުފުޅެވެ. އަނެއް ކަމީ ފަޤީރުވެދާނެތީވެ ބިރުން ދަރިން ނުމެރުމެވެ. މިއީ ވާޖިބު ކުރެއްވި ކަމެކެވެ. މެރުމީ ޙަރާމް ކުރައްވާފައިވާ ކަމެކެވެ. ޢަރަބީންގެ މީހުން އެ ޒަމާނުގައި އަންހެން ދަރީން މަރާ އުޅުނީ މަދެއްކޮށެއް ނޫނެވެ. ދެން އެ ވަޙީ ކުރައްވަނީއޭ ރަނގަޅަށް ވިސްނާށޭ، ތިޔަބައިމީހުންނާއި އެކުދީންނަށް ރިޒުޤު ދެއްވަނީ ތިމަން ސުވާމީންގެއެވެ. އަނެއް ކަމީ އިންސާނިއްޔަ ބުއްދީގައި ހުތުރު ކަމެއް ކަމުގައި ވާހާ ކަމަކާއި ގާތް ނުވުމެވެ. މިއީ ވާޖިބު ކުރެއްވި ކަމެކެވެ. އެފަދަ ކަންކަމާއި ގާތްވެ ގަތުމީ ޙަރާމް ކުރެއްވި ކަންތަކެވެ. ފަހެ ކަލޭގެ ކިބައިން އެކަމެއް ވެފައި އެކަމެއް މީސްތަކުންނަށް ނުއެނގުމަށް އެދެވޭ، ނުވަތަ މީހަކަށް އެކަން އެނގިގެން އެކަމުގެ ވާހަކަ ދައްކައިފި ނަމަ އެކަމަށް ހިތްނުރުހެވޭ ކޮންމެ ކަމަކީ އިންސާނިއްޔަ ބުއްދީގައި ހުތުރު ކަންތަކެވެ. މިއީ ދީނުގެ ފަރާތުން ޙަރާމް ކުރެއްވި ކަންތަކެވެ. އެތެރެއިން ފާޅުވެގެންވާ ކަންތަކަކީ ބޭރުފުށުގެ ގުނަންތަކުން ކުރާ ޢަމަލުތަކެވެ. އެތެރެފުށުގެ ކަންކަމީ ހިތުގެ ޢަމަލުތަކެވެ. އެއީ ކިބުރުވެރިކަމާ، ޙަސަދަވެރިކަމާ، ތިމާގެ މޮޅުކަން ތިމާ ދުށުމާ، މީހުންނަށް ކަންދައްކާން އުޅުމާ މިފަދަ ކަންތަކެވެ. މިއިން ކޮންމެ ކަމަކުން އުފެދޭ އެތައް ނުބައިކަމެއް ވެއެވެ. ސަލާމަތް ބުއްދިއެއް ހުރި މީހަކު ރަނގަޅަށް ވިސްނައިފި ވިއްޔާ އެކަންކަން އެނގިދާނެއެވެ. ފަހެ ބޭރުފުށުގެ ޢަމަލުތައް މީހުނަށް އެނގިދާނޭތީ ލަދުބިރު ގަންނައިރު، އެތެރެފުށުގެ ޢަމަލުތަކީ ހަމަ އެކީ އެކައްޗަކަށް މީސްތަކުން ހެއްދެވި ކަލާނގެ ކިބަޔަށް ފާޅުވެ އެނގި ވޮޑިގެންވާ ކަންތައްތަކެކެވެ. މިކަމުގެ ބިރުވެރިކަން މާ ބޮޑެވެ. އެތެރެފުށުގެ ޢަމަލުތައް ޞުލްޙަވެގެން ނޫނީ ބޭރުފުށުގެ ޢަމަލުތައް ޞުލްޙައެއްވެސް ނުވާ ހުއްޓެވެ. މިހެނީ ކޮންމެ އެއްޗެއްގެމެ ބޭރުފުށަށް ނުކުންނަ ހުރީ އެ އެއްޗެއްގެ އެތެރޭގާ ހުރި އެއްޗެކެވެ. ކިތަންމެ ވަރަކަށް އެތެރެފުށުގާ ހުރި ހުތުރު ހަޑިކަމެއް ވަންހަނާ ކުރާން އުޅުނަސް އެއަކީ ވާނޭ ކަމެއް ނޫނެވެ. فكل إناء يقطر بما فيه. ކޮންމެ ކަނބާރަކުންމެ ތިކިޖަހާ ހުރީ އޭގެ އެތެރޭގާ ހުރި އެއްޗަކުންނެވެ. އެފަދަހާ ކަންތައް ނައްތާލުމަށް ގަދައެޅިއްޔާ ނޫނީ ދުނިޔޭގާ މީސްތަކުންގެ ކިބައިން ވެސް އާޚިރަތުގާ ކަލާނގެ ޢަޒާބުން ވެސް މިންޖުވާނޭ ގޮތެއް ނެތެވެ. ފަހެ އެތެރެފުށުގެ ޢަމަލުތައް ސީދާ ކުޅަވުމާއި އޭގެ ބަލިތަކާއި ބޭސް ފަރުވާ ބަޔާންވެގެން ވަނީ ޢިލްމު ސުލޫކުގައެވެ. މި ޢިލްމުގެ އެންމެ މޮޅު ފޮތަކަށް ފެންނަނީ ޣަޒާލީ އިމާމްގެ އިޙްޔާއޭ ކިޔޭ ފޮތެވެ. ބޭރުފުށުގެ ޢަމަލުތައް ސީދާ ކުޅަވުމުގެ މަގުތައް އެހުންނަނީ ފިޤުހު ޢިލްމުގައެވެ. އޭގެ އެންމެ މޮޅު ފޮތަކަށް ފެންނަނީ އިބްނު ޙަޖަރުގެ ތުޙުފާއެވެ. އަނެއްކަމީ މާތްރަސްކަލާނގެ ޙުރުމަތްތެރި ކުރައްވާފާވާ ފުރާނައެއް ޙައްޤަކާނުލާ މެރުމެވެ. މިއީ ވާޖިބު ކުރައްވާފާވާ ކަމެކެވެ. ޙައްޤަކާނުލާ މެރުމީ ޙަރާމް ކުރައްވާފާވާ ކަމެކެވެ. ފަހެ ތަކެތި މެރުން ޙައްޤުވާ ގޮތްތަކީ ވަރަށް ދިގު ވާހަކައެއް ނޫނީ ބަޔާން ކުރެވޭނެ ކަމެއް ނޫނެވެ. އެ ގޮތްތައް ފިޤުހު ޢިލްމުގާ އެހުންނަނީއެވެ. ދެން އެ ވަޙީ ކުރައްވަނީއޭ ތިޔަބައިމީހުނަށް މި އަންގަވަނީ ކަލާނގެ ތިޔަބައިމީހުނަށް ކުރައްވާ ވަޞިއްޔަތްތަކެވެ. އެ ވަޞިއްޔަތްތައް އެ ކުރައްވަނީ ތިޔަބައިމީހުން ބުއްދި ކުރޭތޯއެވެ. ބުއްދި ނުކުރަނީ ވިއްޔާ އަޑެއް އިވުނަކަސް އެއްޗެއް ނުއެނގޭނެއެވެ. އަލިފާ. ފަހެ މި އާޔަތް އިއްވެވީމާ މަފްރޫޤު ދެންނެވިއޭ ތިޔައަކީވާ ބިމުގެ އަހުލުވެރިންގެ ބަހެއް ނޫނެވެ. ދެން ތިޔަ ދީނުގާ އޮތީ ކޮންކަމެއްތޯއެވެ؟ ދެން ތިޔަ ކަންތަކުގެ އިތުރަށް ކަލޭގެފާނު ގޮވާލައްވަނީ ކޮންކޮން ކަންތަކަކަށްތޯއެވެ؟ އިތުރަށް ކަލޭގެފާނު إن الله يأمر بالعدل މި އާޔަތް ކިޔަވާ ވިދާޅުވިއެވެ. މިއީ ނަޙްލު ސޫރަތުގެ އާޔަތެކެވެ. މި އާޔަތުގާ އެކުލެވިގެންވާ މާނައީ، إن الله ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ، يأمر އަމުރު ކުރައްވަތެވެ. بالعدل ޢަދުލުވެރިވުމަށް، والإحسان އިޙްސާންތެރިވުމަށާއި، وإيتاء ذي القربى ގާތްތިމާގެ މީހުނަށް އެތިކޮޅުދީ އުޅުމަށާ، وينهى ނަހީ ކުރައްވަތެވެ. عن الفحشاء ހުތުރުހާ ކަންތައް، والمنكر މުންކަރާތްތައް ގެނެސްގަތުމާ، والبغي ދެކޮޅުވެރިވެގަތުމާ، يعظكم އެ ސުވާމީގެ ތިޔަބައިމީހުނަށް ނަޞޭޙަތް ވަޙީ ކުރައްވަތެވެ. لعلكم تذكرون ތިޔަބައިމީހުން ހަނދުމަ ކުރޭތޯ. ދެން މަފްރޫޤު ދެންނެވިއެވެ. މާތްރަސްކަލާނގެ ގަންދީ ހުވާކޮށްފާ ދަންނަވަމޭ، ކަލޭގެފާނު ތިޔަ ގޮވާލައްވަނީ އެންމެހާ ހެޔޮ ޚުލްޤުތަކުގާ ހިފެހެއްޓުމަށާއި ރީތި ޢަމަލުތައް ކުޅަވުމަށެވެ. ކަލޭގެފާނުގެ ބަސްފުޅު ދޮގުކޮށް ޙައްޤުގޮތް ފިޔަވާ އެނބުރިގަތް ބަޔަކު އެއީ މޮޔަވެއްޖެ ދޮގުވެރި ބައެކެވެ. މިއިންނެވި ހާނިއު ބުނު ޤުބައިޞަތު މިއީ އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ މުސްކުޅި މާތް މީހާއެވެ. އޭނާވެސް މިއިންނެވީތާއެވެ. މިހެން ހަމަ ބުނުމުން އެ ހާނިއު އިނދެފާ ދަންނަވައިފިއެވެ. އާދޭހޭ، އާދޭހޭ، އޭ ޤުރައިޝް ވަންހައިގެ މާތް އަޚާއެވެ. ކަލޭގެފާނުގެ ބަސްފުޅުތައް އަޅުގަނޑުމެން އަހައިފީމުއެވެ. އަދި ފިކުރުކޮށް ވިސްނައިވެސް ފީމުއެވެ. އަޅުގަނޑުގެ ބަހަކީ ހަމަ މަފްރޫޤުގެ ބަހެވެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކަލޭގެފާނާއި ކޮށްލި މިކަހަލަ ފެށުނު ކޮޅެއް ނިމުނު ކޮޅެއް ނެތް އެންމެ މަޖްލިސަކުން އަޅުގަނޑުމެންގެ ދީން ދޫކޮށް ކަލޭގެފާނަށް މުޅިން ތަބާވެ ގަތުމީ، ކަންތަކުގެ ފަހުކޮޅަށް ބެލުން ކުޑަކަމާއި ބުއްދިއަށް ވެވުނު ކުށެއް ކަމުގާ ވުމީވެސް ނެތްކަމެއް ނޫނެވެ. ކޮންމެއަކަސް ކަންކަމަށް އަވަސްވެ ގަތުމުގާ ގިނަ ފަހަރަށް ވަނީ ކުށެވެ. އަދި އަޅުގަނޑުމެންގެ ޤައުމުގާވެސް ވަނީ އަޅުގަނޑުމެން އެކަންޏެއް ނޫނެވެ. އެ މީސްމީހުނާއި ނުލާ ގޮށެއް ޖަހާ، ގޮށެއް މޮހާ ހެދުން ދަތިވާފަދަ ޤަދަރުހުރި މީސްމީހުން ތިބޭނެތެވެ. މިހެން ވީއިރު ޤައުމަށް ރުޖޫޢަވެ، ކަލޭގެފާނުވެސް އަދި އަޅުގަނޑުމެންނާއި ބައްދަލު ކުރައްވާ ހައްދަވާނީއެވެ. އަޅުގަނޑުމެންވެސް ފިކުރުކޮށް، ކަލޭގެފާނުވެސް ފިކުރުފުޅު ކުރައްވާ ހައްދަވާނީއެވެ. މިއިންނެވި މުސައްނާ ބުނު ޙާރިސަތަކީ އަޅުގަނޑުމެންގެ ޤައުމުގެ ހަނގުރާމައިގެ ވެރިޔާއެވެ. ޤައުމުގެ ޢިއްޒަތް ހިފަހައްޓާ މީހާއެވެ. އޭނާވެސް އެއިންނެވީ މި ދެކެވޭ ވާހަކަ އައްސަވާން ކަހަލައެވެ. މިހެން ހަމަ ދެންނެވުމުން މުސައްނާ އިނދެފާ ދެންނެވިއޭ، އާދޭހޭ އޭ ޤުރައިޝް ވަންހައިގެ މާތްވެގެންވާ އަޚާއެވެ. އަޅުގަނޑުމެންނަށް ކަލޭގެފާނުގެ ބަސްފުޅުތައް އިވި ވިސްނި އެނގިއްޖެއެވެ. އަޅުގަނޑުގެވެސް ޖަވާބަކީ ހާނީ އެ ދެންނެވި ބަސްތަކެވެ. އަދި އަޅުގަނޑު ދަންނަވަމޭ ކަލޭގެފާނު ހިތްޕުޅާ ހަމަ ކުރައްވަނީނަމަ، އަޅުގަނޑުމެންގެ މެދަށް ކަލޭގެފާނު ވަޑައިގަންނަވަނިކޮށް، ޢަރަބީންގެ އެންމެހާ ބާގަ ބާގާގެ މީހުންގެ މައްޗަށްވެސް އަޅުގަނޑުމެން ކަލޭގެފާނަށް ނަޞްރު ދީފާނަމެވެ. މާތުރަށް، ފާރިސް ކަރައިގެ ވެރި ކިސްރާގެ ފަރާތުން ކަމެއް އަތުވެއްޖެ ނަމަ، އަޅުގަނޑުމެން ވާންވާނީ ނާޗާރެވެ. މިހެނީ އަޅުގަނޑުމެން މިހާރު މިތިބީ އެރަސްގެފާނާއި އަޅުގަނޑުމެންނާއި މެދުގާ ވެފާވި ޢަހުދެއްގެ މަތީގައެވެ. އެ ޢަހުދެއްގާ އަޅުގަނޑުމެން އެ ދައުލަތާއި ދެކޮޅުވެރި ނުވުމާއި، ދެކޮޅުވެރިވާ މީހަކު އަޅުގަނޑުމެންގެ ތެރެއަށް ލަވައިގެން ނޫޅުމާއި ވެއެވެ. އަޅުގަނޑަށް ފެންނަނީ، ކަލޭގެފާނު ތިޔަ ގޮވާލައްވާ ދީނަކީ މިޒަމާނުގެ ރަސްރަސްކަލުން ނުރުއްސަވާނޭ ދީނެއްކަމުގައެވެ. މިހެން ދެންނެވުމުން އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރެއްވިއޭ ތިޔަބައިމީހުން ތެދު ބަހުން ރަނގަޅަށް ކަންހުރި މަގު ބަޔާން ކުޅަކަމީ ވަރަށް ރަނގަޅު ކަމެކެވެ. ފަހެ މާތްރަސްކަލާނގެ ދީނަށް ނަޞްރު ދެވޭ ހުރީ ހުރިހާ ފަރާތަކުން ވީއްލި ތިބި މިނިވަން ބަޔަކަށެވެ. ތިޔަބައިމީހުން ހީކުރަނީ ކީކޭ ހެއްޔެވެ؟ ފަހެ މާކަ ގިނަ ދުވަސްތަކެއް ނުވަނީސް ތިޔަބައިމީހުންނަށް، މި ބަސްފުޅުގެ މުރާދުފުޅަކީ ޢަރަބީންނަށް، އެ ފާރިސީންގެ ރަށްތައް ލިބި އެމީހުންގެ ގޮވަތި ގެދޮރަށް ތިޔަބައިމީހުން ވެރިވެ، ތިޔަބައިމީހުންގެ ޖާރިޔާތަކެއް ކަމަށް އެމީހުންގެ އަންހެނުން ވެދާނެއެވެ. އޭރުން ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ތަސްބީޙަޔާއި ތަޤްދީސް ކިޔަކިޔާ ތިބޭނޫއެވެ. މިހެން ޙަދީޘް ކުރެއްވީމާ، ނުޢުމާން ބުނު ޝުރައިކް އެދިފާ ދެންނެވިއޭ، އާދޭހޭ، އާދޭހޭ، މާތްރަސްކަލާނގެ ކަލޭގެފާނަށް ތިޔަކަން ދެއްވާނީ ކަމީ ކަށަވަރު ކަމެކެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އާނއެކޭ، އެހެން ނުވާނީ ކީއްވެހޭ؟ ތިމަން ކަލޭގެފާނަށް މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވާފާ ވަނީ މިފަދައިންނެވެ. يا أيها النبي، އޭ ނަބީ ކަލޭގެފާނެވެ. إنا، ތިމަން ސުވާމީންގެ، أرسلناك، ކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވީމެވެ. شاهدا، އެންމެހާ އުއްމަތްތަކަށް ހެކިވަނިވި ބޭކަލަކު ކަމުގަ، ومبشرا، ސުވަރުގޭގެ ވާހަކައިން މުއުމިންތަކުން އުފާކުރައްވަނިވި ބޭކަލަކު ކަމުގައްޔާއި، ونذيرا، ނަރަކައިގެ ވާހަކައިން ކާފަރުތަކުން ބިރުގަންނަނިވި ބޭކަލަކު ކަމުގައްޔާއި، وداعيا إلى الله، މާތްރަސްކަލާނގެ ކިބަޔަށް ގޮވާލައްވަނިވި ބޭކަލަކު ކަމުގައްޔާއި، بإذنه، އެކަލާނގެ އިޒުނަފުޅަށް، وسراجا منيرا، އަލިކުރަނިވި ވޮށެއް ކަމުގައްޔާއި. وبشر المؤمنين، ކަލޭގެފާނު މުއުމިންތަކުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށެވެ. بأن لهم، ހަމަ ކަށަވަރުން އެމީހުނަށް ވާކަމަށް، من الله، މާތްރަސްކަލާނގެ ކިބައިން، فضلا كبيرا، ބޮޑުވެގެންވާ އިތުރުކަން. ދެން ރަސޫލުއްލާހިގެފާނު ތެދުވެވަޑައިގެންފިއެވެ. އިބުނު އިސްޙާޤު ރިވާކުރައްވަތެވެ. މާތް ދޭވަތާއިން އެކަލާނގެ ދީން ފާޅުކުރައްވާ، އެކަލާނގެ ނަބިއްޔާ ޢިއްޒަތްތެރި ކުރެއްވުމަށް އިރާދަ ކުރެއްވި ވަގުތު ޖެހުނުމުން، އިތުރު ރަސޫލުއްލާހިގެފާނު އެ އަހަރުގެ ޙައްޖު މޫސުމްގަ ނުކުމެވަޑައިގެން އެކި އެކި ޤަބީލާއަށް ދީނަށް ގޮވާލައްވަނިކޮށް، މަދީނާގެ ޚަޒްރަޖު ވަންހައިގެ ބަޔަކާއި ބައްދަލުވެވަޑައިގެންފިއެވެ. މިހެނީ މަދީނާގެ ޚަޒްރަޖު ވަންހައިގެ މީހުނާއި އައުސު ވަންހައިގެ މީހުނީވެސް އެޒަމާނުގެ އެހެންވެސް ޢަރަބީން ފަދައިން ޙައްޖަށް އަންނަ ބަޔެކެވެ. ފަހެ އިތުރު ރަސޫލުއްލާހިގެފާނު މިހާރު ޖަމްރަތުލް ޢަޤަބަތޭ ކިޔޭ ޖަމްރާ އެހުރި ޢަޤަބަތުގަ ވަނިކޮށް އެބައިމީހުނާއި ބައްދަލުވެވަޑައިގަތެވެ. އެތަނަކީ މައްކާއިން މިނާޔަށްދާ މީހާގެ ވާތްކިބާގައިވާ ތަނެކެވެ. އެ ބައްދަލުވެވަޑައިގަތްތާނގަ މިހާރު ވަނީ މިސްކިތެއް ބިނާވެގެންނެވެ. މި މިސްކިތަށް ކިޔެނީ މަސްޖިދުލް ބައިޢަތެވެ. މިތަނުން މި ބައްދަލުވެވަޑައިގަތީ ޚަޒްރަޖު ވަންހައިގެ އަށްމީހުންނާއި ކަމުގަ ނުވަތަ ހަމީހުނާ ކަމުގައްޔާއި މި ދެގޮތަށް ރިވާވެގެންވެއެވެ. އަށްމީހުން ކަމުގަ ރިވާވެގެންވާ ބަހުގެ މައްޗަށް އެ މީސްމީހުނީ އަބޫ އުމާމަތު، އަސްޢަދު ބުނު ޒުރާރަތު، ޢައުފު ބުނުލް ޙާރިޘް ބުނު ރިފާޢަތު، މި ކަލޭގެފާނަށް އިބުނު ޢަފްރާއޭ ކިޔުން މަޝްހޫރުވެގެންވެއެވެ. ރާފިޢު ބުނު މާލިކް ބުނު ޢަޖްލާން، ޤުޠުބަތު ބުނު ޢާމިރު ބުނު ޙުދައިދަ، ޢުޤުބަތު ބުނު ޢާމިރު ބުނު ނާބު، ޖާބިރު ބުނު ޢަބްދިއްލާހި ބުނު ރިޤާބް، ޢުބާދަތު ބުނު ޞާމިތު، އަބުލް ހައިޘަމި ބުނު ތައްހާން. ހަބޭކަލުން ކަމަށް ރިވާކުރެއްވި ބޭބޭކަލުން މި ފަހަށް ނަންގެ ދެބޭކަލުން މިތެރޭގަ ނުލައްވަތެވެ. މި ދެބޭކަލުން ބައްދަލުކުރެއްވީ މީގެ ފަހު އަހަރު ބައްދަލުކުރެއްވި ބޭކަލުންގެ ތެރޭގަ ކަމުގަ ރިވާކުރައްވަތެވެ. ކޮންމެއަކަސް، އިތުރު ރަސޫލުއްލާހިގެފާނު ބައިމީހުނާއި ބައްދަލުވެވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ ތިޔަބައިމީހުންނީ ކޮން ޤައުމެއްގެ ބަޔަކީމު ހެއްޔެވެ؟ މިބައިމީހުން ދެންނެވިއޭ އަޅުގަނޑުމެންނީ މަދީނާގެ ޚަޒްރަޖު ވަންހައިގެ ބަޔަކީމުއެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ ތިޔަބައިމީހުނާއި ތިމަން ކަލޭގެފާނު ވާހަކަފުޅެއް ދެއްކެވުމަށް ނުއިށީންނާނޫ ހެއްޔެވެ؟ އެމީހުން ނޫނެކޭ ދަންނަވާފާ ތިޔައީ ކޮން ބޭކަލަކުތޯއޭ އަހައިފޫއެވެ. ދެން އެކަލޭގެފާނުގެ ނަސަބުފުޅު ވިދާޅުވެ ޚަބަރު އަންގަވާފާ މަޖްލިސް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާ މާތްކަލާނގެ ކިބަޔަށް ގޮވާލައްވާ ދީން ހުށަހަޅުއްވާ ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ހެއްދެވުމުން މިބައިމީހުންގެ ހިތަށް އީމާންކަމުގެ އަސަރުކޮށް ބުނެފޫއޭ. ޔަހޫދީންގެ މީހުން އަހަރުމެން ބިރުގަންނަވާން ވާހަކަ ދައްކާ ނަބީ ބޭކަލަކީ މިއީކަން ކަށަވަރެވެ. އެމީހުނަށްވުރެ ކުރީން އަހަރުމެން މިކަންތައް ޤަބޫލުކޮށް އީމާންވާން ވީއެވެ. އެ ޔަހޫދީންގެ ކިބައިން މިބައިމީހުނަށް އިވިފާވާ ސިފަފުޅުތަކުން މިބައިމީހުނަށް ރަނގަޅަށް ކަށަވަރުވެއްޖެއެވެ. ދެންފަހެ މިބައިމީހުން އެކަލޭގެފާނަށް އިޖާބަދީ އީމާންވެއްޖައުއެވެ. ޔަހޫދީންގެ މީހުނާއި މިބައިމީހުނާއި ވާ ދެކޮޅުވެރިކަމުގަ މިބައިމީހުން ބިރުގަންނަވާން ނަބީ ކަލޭގެފާނުގެ ޚަބަރުތަކުގެ ވާހަކަތައް ދައްކާ އުޅޭ ވާހަކަ މި ސިޔަރަތުގެ ފުރަތަމަ ބައިގަ ވަރަށް ދިގުކޮށް ދެއްކިފައިވާނެއެވެ. ދެންފަހެ މިބައިމީހުން އީމާންވެ އިތުރު ކަލޭގެފާނުގެ ބަސްފުޅުތައް ތެދުކުރުމުން ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނު ރަސޫލުކަން މީސްތަކުންނަށް އަދާކުރައްވައިފުމަށް ދާންދެން ތިޔަބައިމީހުނަށް ތިމަން ކަލޭގެފާނުންނަށް ނަޞްރު ދެވޭނެ ހެއްޔެވެ؟ އެބޭކަލުން ދެންނެވިއޭ އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. އަޅުގަނޑުމެންގެ މި ޚަޒްރަޖު ވަންހަޔާއި އައުސް ވަންހަޔާއި ދެބައިމީހުންގެ މެދުގަ ވަރަށް ބޮޑު އަރާރުމަކާއި ދެކޮޅުވެރިކަމެއް ފެށިފައިވެއެވެ. މާތްރަސްކަލާނގެ މި ދެބައިމީހުން ކަލޭގެފާނުގެ މައްޗަށް އެއްބަސްވެރި ކުރައްވާ މި ދެކޮޅުވެރިކަން ކުޑަކުރައްވައިފި ނަމަ، ކަލޭގެފާނަށްވުރެ ވަކިން ޢިއްޒަތްތެރިޔަކު ޢަރަބީންގެ މެދުގަ ނުހުންނާނެއެވެ. އަޅުގަނޑުމެން މިތިބީ އެކަން އެދިގެންނެވެ. މިހެންވީއިރު އަޅުގަނޑުމެން ރަށަށް ގޮސް އިސްލާމް ދީނަށް ގޮވާ ހެދުމުން މާތްކަލާނގެ މި ދެބައި މީހުނަށް ތެދުމަގު ދައްކަވާ ޞުލްޙަ ކުރައްވައްތޯވެ އަޅުގަނޑުމެން ދާހުރީމުއެވެ. އަޅުގަނޑުމެނާއި ކަލޭގެފާނާއި ބައްދަލުވުމުގެ ވަޢުދު އޮތް ތަނަކީ މިއަންނަ އަހަރު މި މޫސުމުގެ މި މަޤާމެވެ. ދެންފަހެ އިތުރު ރަސޫލުއްލާހިގެފާނު ވަރަށް ރުހިވަޑައިގަތުމާ އެކުގާ މި ބައިމީހުން މަދީނާއަށް ރުޖޫޢަވެއްޖައުއެވެ. ފަހެ އަންޞާރިއްޔަ ބޭކަލުންގެ އިސްލާމްކަމަށް ފެށެވުނީ މިތަނުންނެވެ. ދެންފަހެ މި ބޭކަލުން މަދީނާއަށް ވަޑައިގެން އަރާވަޑައިގަތް ދުވަހުގެ އިރު ހުޅަނގު ފަރާތަށް ގޮސް ޣާއިބުވީ މަދީނާގެ އެންމެން އުފާވެގެން ތިބެ އެ ދައްކާ ވާހަކަޔަށް އުފާކުރަމުންނެވެ. އިރު އޮއްސިފަހުން އިރު އިތުރު ނަބީ ކަލޭގެފާނުގެ ނަންފުޅު ނުގަނެވޭ ހަމަ އެންމެ ގެއެއްވެސް މަދީނާގަ ހުރި ކަމަކަށް ނުވެއެވެ. އެންމެން އެއްފަހަރާ އިސްލާމް ނުވި ކަމަކު ހީވަނީ މާބޮޑު އުފާވެރިކަމެއް މުޅި ރަށަށް ލިބިއްޖެހެންނެވެ. އިސްލާމުންނާ ކާފަރުން އިތުރު ކަލޭގެފާނުގެ ވާހަކަ ދައްކާ އެއުޅެނީ، އެމީހުން އެންމެން އެދިއެދި ތިބި މާތް ވެރިޔަކު ފެނިއްޖެއަތީވެ ވާހަކަ ދައްކާނޭ ގޮތަށެވެ. ދެންފަހެ މީގެ ކުރިއަށް އޮތް އަހަރުގެ ޙައްޖު މޫސުމްގާ މަދީނާއިން އައި އިސްލާމުންގެ 12 ބޭކަލުން އިތުރު ކަލޭގެފާނާއި ބައްދަލު ކުރެއްވުވައެވެ. މީގެ ތެރޭގާ ފައިބޭވި އަހަރުގެ ފަސް ބޭކަލަކު ވެއެވެ. އެއީ އަބޫ އުމާމަތު، އަސްޢަދު ބުނު ޒަރާރަތު، ޢައުފު ބުނު ޢަފްރާ، ރާފިޢު ބުނު މާލިކް، ޢުތުބަތު ބުނު ޢާމިރު، ޢަޤުބަތު ބުނު ޢާމިރު މި ފަސް ބޭކަލުންނެވެ. ދެން ތިއްބެވި ބޭކަލުންނީ މުޢާޛު ބުނުލް ޙާރިޘް ބުނު ރިފާޢަ، ޒަކްވާން ބުނު ޢަބްދިލް ޤައިސް، ޢުބާދަތު ބުނު ޞާމިތު، އަބޫ ޢަބްދިއްރަޙްމާން ޔަޒީދު ބުނު ސަޢުލަބަތު، އަބުލް ހައިޘަމް ބުނު ތައިހާން، ޢުވައިމު ބުނު ސާޢިދަތު، ޢައްބާސް ބުނު ނަޟްލަ މިއެވެ. މިނަންގެ ޢައްބާސް މިފަހަރު ވަޑައިގެންފާ މައްކާއަށް ފައިބާ ވަޑައިގެންފާ، އިތުރު ރަސޫލުއްލާހިގެފާނު މަދީނާއަށް ހިޖުރައަށް ވަޑައިގަންނަވާންދެން މައްކާގަ ހުންނެވިއެވެ. އެފަހުގާ މައްކާއިން މަދީނާއަށް ހިޖުރައަށް ވަޑައިގަތީއެވެ. މިއީ އަންޞާރިއްޔަ މުހާޖިރިއްޔަ ބޭކަލެކެވެ. މިކަލޭގެފާނު ޝަހީދުވީ އުޙުދު ހަނގުރާމައިގައެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނުންނަށް މި 12 ބޭކަލުން ބައިޢަތު ހިއްޕެވި ހިނދުގާ، ތިޔަބައިމީހުން ތިޔަ ބޭކަލަކަށް ބައިޢަތު ތިޔަ ހިފަނީ، ޢަރަބީންނާއި ޢަޖަމީންނާއި ހަނގުރާމަ ކުޅަވުމުގެ މައްޗަށްކަން ދަންނާށޭ. އެކަންތައް ޖެހި، ހަނގުރާމަތައް ފެށި، ނިކަމެތިކަން ލިބުނީމާ ދޫކޮށްލާނީ ވިއްޔާ މިހާއިރުއްސުރެ ދޫކޮށްލާށޭ ގޮވާލެއްވީ މި ޢައްބާސްގެފާނެވެ. މިތާނގާ މި ނަންގަނެވުނު 12 ބޭކަލުންކުރެ، އަބުލް ހައިޘަމް ބުނު ތައިހާން މިކަލޭގެފާނާއި، ޢުވައިމު ބުނު ސާޢިދާޔާ ނޫނީ ހައްތާވެސް ޚަޒްރަޖް ވަންހައިގެ ބޭކަލުންނެވެ. އެ ދެ ބޭކަލުންނީ އައުސް ވަންހައިގެ ދެ ބޭކަލުންނެވެ. ފަހެ މި 12 ބޭކަލުން އިތުރު ރަސޫލުއްލާހިގެފާނަށް ބައިޢަތު ހިއްޕަވައިފުއެވެ. މި ބައިޢަތު ހިއްޕެވީ ޢުބާދަތު ބުނު ޞާމިތު ރިވާކުރެއްވި ފަދައިންނެވެ. އެކަލޭގެފާނު ވިދާޅުވޭ ތިމަން ކަލޭގެފާނު ޢަޤަބަތުގާ އިތުރު ރަސޫލުއްލާހިގެފާނަށް ބައިޢަތު ހިފި 12 މީހުންކުރެ އެކަކު ކަމުގާ ވީމެވެ. ފަހެ އަހުރެމެން ރަސޫލުއްލާހިގެފާނަށް ބައިޢަތު ހިފީ މާތްރަސްކަލާނގެ ރަސްކަންފުޅާއި އެހެން އެއްޗަކާއި ޝަރީކު ނުކުޅަވުމުގެ މައްޗަށާއި، ވައްކަން ނުކުޅަވުމަށާއި، ޒިނޭ ނުކުޅަވުމަށާއި، ދަރިން ނުމެރުމަށާއި، ދޮގު ނުހެދުމަށާއި، ހެޔޮކަމަކަށް އެކަލޭގެފާނު ކުރެއްވި އަމުރުފުޅަކަށް އުރެދި ނުގަތުމަށާއި، ދަތި ޙާލުގައްޔާއި ފަސޭހަ ޙާލުގާ ހިތްފަހިވާ ޒާތުގެ ކަންތަކުގައްޔާއި ހިތް ނުރުހޭނޭ ޒާތުގެ ކަންކަމުގާ ކިޔަމަންވުމަށާއި، އަމުރުވެރިޔަކާއި ދެކޮޅުވެ ނުގަތުމަށާއި، ކޮންމެފަދަ ޙާލެއްގާ ވިޔަސް ޙައްޤު ބަސް ނޫނީ ނުބުނުމަށާއި، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ކުރާން ޖެހުނު ހެޔޮކަމެއްގާ މަލާމާތްތެރިޔަކުގެ މަލާމާތަކަށް ބިރު ނުގަތުމަށާއި، މިކަންކަމުގެ މައްޗަށެވެ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ފަހެ ތިޔަބައިމީހުން ތިޔަ ހިފި ބައިޢަތުގެ ކަންތައްތައް ފުއްދުމުގެ މަތީގާ ދެމި ތިބެއްޖެނަމަ ތިޔަބައިމީހުންނަށް ހުރީ ސުވަރުގެއެވެ. މީތެރެއިން ކަމަކަށް އަރައިގެންފިނަމަ އެމީހެއްގެ ކަންތައް ވަނީ މާތްރަސްކަލާނގެ ކިބަޔަށެވެ. އެކަލާނގެ އިރާދަ ކުރައްވައިފިނަމަ ޢަފޫ ކުރައްވާ، އިރާދަ ކުރައްވައިފިނަމަ ޢަޒާބު ދެއްވާފާ ހުއްޓެވެ. ދެންފަހެ މި 12 ބޭކަލުން ރަށަށް އެނބުރި ރުޖޫޢަވީ ހިނދުގާ އިތުރު ރަސޫލުއްލާހިގެފާނު އެ ބޭކަލުންނާއެކު އިބްނު އުއްމި މަކްތޫމާއި، މުޞްޢަބު ބުނު ޢުމައިރިލް ޢަބްދަރީއާއި ދެ ބޭކަލުން ފޮނުއްވިއެވެ. މި ފޮނުއްވީ މަދީނާގެ މީހުންނަށް ޤުރުއާން ކިޔަވާ ދެއްވާ ދީން ދަސްކޮށްދެއްވުމަށާއި އިސްލާމް ނުވެ ތިބި ބަޔަކަށް ދީނަށް ގޮވާލެއްވުމަށެވެ. މުޞްޢަބު ބުނު ޢުމައިރު މަދީނާއަށް ވަޑައިގެން ފައިބާ ވަޑައިގެން ހުންނެވީ އަސްޢަދު ބުނު ޒުރާރަތުގެ ގޭގައެވެ. އައުސް ވަންހައިގެ މީހުނާއި ޚަޒްރަޖް ވަންހައިގެ މީހުންކުރެ އިސްލާމްވެގެން ތިބި މީހުނާއިގެން އިމާމުވެ ނަމާދު ކުރައްވަނީ މުޞްޢަބުގެފާނެވެ. އެ ދެ ވަންހަ ދެމެދުގާ އޮތް ދެކޮޅުވެރިކަމަކަށްޓަކާ، އެ ދެ ވަންހައިން ކުރެ ވަންހައެއްގެ ބޭކަލަކު އިމާމުވެ ނަމާދު ކުރެއްވުމަކަށް އެމީހުން ނުރުހެތެވެ. ފުރަތަމަޔަށް މިބައިމީހުނާއިގެން ހުކުރު ކުރެއްވީވެސް މުޞްޢަބުގެފާނެވެ. މިއީ އިތުރު ކަލޭގެފާނު މަދީނާއަށް ވަޑައިގަތުމުގެ ކުރީގައެވެ. މިހެނީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު ހުންނެވީ މައްކާގާ އިސްލާމުންގެ ވެރިކަމެއް ނެތްކަމަށްޓަކާ މައްކާގާ ހުކުރު ކުރެއްވޭނެ ގޮތެއް އެކަށީގެން ނުވާކަމުން އެކަންތައް ނުކުރައްވައެވެ. މަދީނާގާ އިސްލާމުންގެ 40 މީހުން ހަމަވެ، އިސްލާމްގެ ވެރިކަން ހިނގާން ފެށުމުން އެތާނގާ ހުކުރު ކުޅަވުމަށް އިތުރު ކަލޭގެފާނު އަމުރު ކުރައްވާ ލިޔުއްވައިފިއެވެ. އެންމެ ފުރަތަމަޔަށް ހުކުރު ކުރެއްވީ އަސްޢަދު ބުނު ޒުރާރަތު ކަމުގާ މަޝްހޫރުވެގެންވާ ގޮތީ، މުޞްޢަބުގެފާނު އެކަލޭގެފާނުގެ ގޭގާ ހުންނެވުމާއި، އެ އަސްޢަދު ބުނު ޒުރާރަތުގެ ބާރުގާ އެކަލޭގެފާނުގެ ވެރިކަމުގާ އެކަން ހިނގިކަމުންނެވެ. އެހެންނާ އެ ހުކުރުގާ ޚުޠުބާ ވިދާޅުވެ އިމާމުވެ ހެއްދެވީ މުޞްޢަބުގެފާނެވެ. މާތްރަސްކަލާނގެ ރުއްސުންނެވި އިބްނު ޢައްބާސްގެފާނު ރިވާ ކުރައްވަތޭ ސަލާމާއި ޞަލަވާތް ލެއްވި ނަބީ ކަލޭގެފާނު މުޞްޢަބުގެފާނަށް ލިޔުއްވިއޭ، ޔަހޫދީންގެ މީހުން އެމީހުންގެ ޒަބޫރު އަޑުހަރުކޮށް ކިޔަވާ ދުވަސް ބަލައިގެން، އެ ދުވަހުގެ ކުރީ ދުވަހުގެ މެންދުރުގާ އެންމެހާ އިސްލާމުން ޖަމްޢުކޮށް، ޚުޠުބާ ކިޔާފާ ދެ ރަކުޢަތް ނަމާދެއް ކުރާށެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު މަދީނާއަށް ވަޑައިގެން އިރު، އޭރުއްސުރެ މަދީނާގާ ހުކުރު ކުރެތެވެ. މުޞްޢަބު ބުނު ޢުމައިރުގެ އަތްޕުޅު މައްޗަށް މަދީނާގެ ވަރަށް ގިނަ މީސްތަކުން އިސްލާމް ވެއްޖައޫއެވެ. ފުރަތަމަޔަށް އެކަލޭގެފާނު މަދީނާއަށް ވަޑައިގެން ކުރީކޮޅުގާ ބައެއް މީހުން ދެކޮޅުވެރިވެ، އެކަލޭގެފާނަށް ދަތިކޮށް ވެސް އުޅުނުއެވެ. ދެން މާތްރަސްކަލާނގެ އެމީހުންނަށް ތެދުމަގު ދައްކަވައިފިއެވެ. އިބްނު އިސްޙާޤު ރިވާ ކުރައްވަތެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އަސްޢަދު ބުނު ޒުރާރަތު އެއްދުވަހަކު މުޞްޢަބު ބުނު ޢުމައިރުގެފާނާއިގެން މަދީނާގެ ބަގީޗާއަކަށް ނުކުމެވަޑައިގެން އިންނެވުއެވެ. އެތާނގާ އިސްލާމުންގެ އަދި އެހެން މީހަކު ވެސް ވެއެވެ. އޭރު ސަޢުދު ބުނު މުޢާޛުގެފާނާއި އުސައިދު ބުނު ޙުޟައިރުގެފާނާއި ދެކަލުންނީ އޭގެ ދެކަލުންގެ ޤައުމުގެ ދެވެރިންނެވެ. އެ ޤައުމަކީ ޢަބްދުލް އަޝްހަލް ވަންހައެވެ. އޭރު އޭގެ ދެކަލުން އަދި އިސްލާމް ނުވެއެވެ. އޭގެ ދެކަލުންމެ ތިއްބެވީ އޭގެ ދެކަލުންގެ ޤައުމުގެ މީހުންގެ ދީންމަތީގައެވެ. ދެންފަހެ މީގެ ދެކަލުން އަސްޢަދު ބުނު ޒުރާރަތުގެފާނާއި މުޞްޢަބުގެފާނާއި އެ ބަގީޗާގާ ތިއްބަވަނިކޮށް ދެކެލައްވާފާ ސަޢުދު ބުނު މުޢާޛު އުސައިދު ބުނު ޙުޟައިރަށް ވިދާޅުވިއޭ އެތިބަ ފެންނަ ދެމީހުން ގާތަށް ހިނގާށެވެ. ފޮރުއްޕާކަށް ނެތެވެ. މި ދެމީހަކު އައިސް އަހަރެމެންގެ ޤަބީލާތައް ހަލާކުކޮށް އައު ދީނެއް ފަތުރުވާ މޮޔައިން އަނބުރާ ހަދަނީއެވެ. އެ ދެމީހުން އެކުރާ ކަންތައް މަނާކޮށް ބިރުގަންނުވާން ދަމާ އަންނާށެވެ. އެކަމަކު އަސްޢަދު ބުނު ޒުރާރަތުގެފާނާއި މަށާއި ހުރި ތިމާގެ ކަމުން ފުރަތަމަޔަށް ގޮސް ދެކޮޅުވެގަތުން ވަނީ އުނދަގޫ ކަމަކަށެވެ. ފުރަތަމަޔަށް ކަލޭގެފާނު ވަޑައިގެން ވާހަކަފުޅު ދައްކަވާށެވެ. ވާހަކަފުޅު ދެއްކެވީމާ ވާ ގޮތަކުން މަވެސް ގޮސް ވާހަކަ ދައްކާނަމެވެ. ދެންފަހެ އުސައިދު ބުނު ޙުޟައިރު އޭނާގެ ޚަންޖަރު ހިއްޕަވައިގެން ވަޑައިގަންނަވާ ތަން އަސްޢަދު ބުނު ޒުރާރަތު ދެކެވަޑައިގެންފާ މުޞްޢަބުގެފާނަށް ވިދާޅުވިއޭ މިހިރަ އަންނަނީ އޭނާގެ ޤައުމުގެ ވެރިމީހާއެވެ. މާތްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ރަނގަޅަށް ހިތްވަރުގަދަ ކުރައްވާ އޭނާ ކިޔާ ތަކެއްޗަށް ޖުވާބު ހަމަޔަށް ދެއްވާށެވެ. ދެންފަހެ އުސައިދު ބުނު ޙުޟައިރު މީގެ ދެކަލުންގެ ކައިރިއަށް ވަޑައިގެން ހުއްޓިވަޑައިގެންފާ ކޯފާ އިސްކުރައްވާ ވިދާޅުވިއޭ އޭ އަސްޢަދާއެވެ. ކަލޭގެފާނު ތިޔަ އުޅުއްވަނީ ކޮންކަމެއް ޖެހިގެން ހެއްޔެވެ؟ މީނދަ ވިޔަޔާނުދާ ބީރައްޓެހި ކަލޭގެއަކު ގެނެސްގެން ޒާތްޒާތުގެ ވާހަކަ ދައްކުވާ އަހަރުމެންގެ ތެރެއިން މޮޔައިންގެ ދީން ހަލާކުކޮށް ބާޠިލު ގޮތްތައް ކުރިއަށް ނެރެ ތިޔަ އުޅުއްވަނީ ފަހެ ކޮންކަމަކާ ހެއްޔެވެ؟ މުޞްޢަބުގެފާނު ވިދާޅުވިއޭ ނިކަން އިށީންނަވާ އަޅުގަނޑުމެން މި ކިޔާ އެއްޗެއް އައްސަވާށެވެ. އަޅުގަނޑުމެން މި ކިޔާ ތަކެތީގާ ކަލޭގެފާނުވެސް ނުރުހޭނޭ ވާހަކައެއް ވާނަމަ އެ ވާހަކައިން އަޅުގަނޑުމެން ހުއްޓާ އެކަމުން މަނާވެގެންފާ ހުރީމުއެވެ. ރުހިވަޑައިގަންނަވާނޭ އެއްޗެއް ކަމުގާ ވެއްޖެނަމަ ކަލޭގެފާނުވެސް ޤަބޫލު ކުރައްވާނީއެވެ. އެމީހަކަށް ޚަބަރު ނޭނގޭ ކަމަކާ ދެކޮޅެއް ހަދާ ނުވަތަ ރުހުމެއް ރުހި މިހިރީއަކީ ހަމަގޮތްގޮތެއް ނޫނެވެ. އުސައިދު ތިޔައީ ތެދެކޭ ވިދާޅުވެފާ ޚަންޖަރު ބިމަށް ޖައްސަވާފާ އިށީނދެވަޑައިގެންފިއެވެ. ދެންފަހެ މުޞްޢަބުގެފާނު އިސްލާމްދީނުގެ ވާހަކަފުޅު ދައްކަވާ ދީނުގެ ތަރަހަތައް ބަޔާން ކުރައްވާ ހެއްދެވުމުން ވިދާޅުވިއޭ، ތިބާ ދީނުގެ ފުރިހަމަކަމާއި މޮޅުކަން ބޮޑުކަމާއޭ. ފަހެ ތިބާ ދީނަށް އަލުން މީހަކު ވަންނަނަމަ ކުރާނީ ކީއްތޯއެވެ؟ އޭގެ ދެކަލުން ވިދާޅުވިއެވެ. އެކަމަކީ ހިނާ ޠާހިރުވެ، ފޭރާން ޠާހިރުކޮށް ދެ ޝަހާދަތް ކިޔާ ދެ ރަކުޢަތް ނަމާދު ކުޅަވުމެވެ. ދެންފަހެ އެކަލޭގެފާނު އެފަދައިން ކަންތައް ކުރައްވާ އިސްލާމް ދީނަށް ވެދެވަޑައިގެންފިއެވެ. ފަހެ މި ދެ ރަކުޢަތް ނަމާދަކީ ތައުބާގެ ނަމާދުކަމުގައްޔާއި އެއީ ސުންނަތެއް ކަމުގައި ވެއްޖެއެވެ. ދެން އެކަލޭގެފާނު އެނބުރި ވަޑައިގަންނަވަމުން ވިދާޅުވިއޭ، ތިމަންގެ ފަހަތުން އަންނާނޭ މީހަކު ވެއެވެ. ފަހެ އެމީހާ ތިޔާގެ ދެބޭކަލުންނަށް ތަބާ ވެއްޖިއްޔާ، އޭނާގެ ޤައުމުގެ މީހުންކުރެ ހަމަ އެކަކު މިދީން ޤަބޫލު ކުޅަވުމަށް ފަސް ނުޖެހޭނެއެވެ. އެމީހަކު ހަމަ މިހާރު ފޮނުވާ ހުރީމެވެ. ދެން އުސައިދު ބުނު ޙުޟައިރު ވަޑައިގެން އިރު، ސަޢުދު ބުނު މުޢާޛު އިންނެވީ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ މަޖްލިސެއްގައެވެ. އުސައިދު ވަޑައިގަންނަވަނިކޮށް ދެކެވަޑައިގެންފާ ވިދާޅުވިއޭ، އޭނާ އެ އަންނަނީއަކީ އަހުރެންގެ ކައިރިން ދިޔަ މޫނަކައިގެނެއް ނޫނެވެ. ދެންފަހެ އުސައިދުގެފާނު އެ މަޖްލިސުގެ ކައިރިއަށް ވަޑައިގެން ހުއްޓިވަޑައިގަތުމުން ވިދާޅުވިއޭ، ކަލޭގެފާނު ފޮނުވީމާ ވަޑައިގެން ކުރެއްވީ ކީއްތޯއެވެ؟ އުސައިދު ވިދާޅުވިއޭ، އަޅުގަނޑު އޭގެ ދެމީހުނާއި ވާހަކަ ދައްކައިފީމެވެ. އެއަކީ އެއްވެސް ފަރުވާލެއް ހުރި ބަޔަކު ކަމަކަށެއް ނުފެނުނެވެ. އެބައިމީހުން އެކުރާ ކަންތައް މަނާވެސް ކުޅައީމެވެ. އެބައިމީހުންގެ ބަހަކީ އަޅުގަނޑުމެން ވެސް ހިތާނުވާ ކަމެއް ނުކުރާނޭ ކަމުގައެވެ. އަދި އަޅުގަނޑަށް އިވިފާ ވަނީ ޙާރިސަތު ވަންހައި މީހުން އަސްޢަދު ބުނު ޒުރާރަތު ޤަތުލުކުރާން ނުކުމެއްޖެ ވާހަކައެވެ. އެމީހުން އެކަމެއް ކުރާން އެއުޅެނީ ކަލޭގެފާނުގެ ޢަހުދު އުވާލާފާތާއެވެ. މި ބަސް އައްސަވާފާ ސަޢުދު ބުނު މުޢާޛު ކޯފާ އިސްވެގެން ތެދުވެވަޑައިގެން ވިދާޅުވިއޭ، ކަލޭގެފާނަށް ތިޔަހެންވިއްޔާ ކުރެއްވުނީ ކޮން ކަމެއްތޯއެވެ؟ އަނެއްކަމީ އަހުރެން މިހެން ހުއްޓާ އެކަލޭގެފާނު ޤަތުލުވެގެން ވެދާނެ ހެއްޔެވެ؟ ނިކަން ތިބޭށޭ ތިޔަކަންތައް ރަނގަޅުކޮށް ހަމަޖައްސާފާ އަންނަ ހުރީމެވެ. ދެން ސަޢުދު ބުނު މުޢާޛު ވަޑައިގެން އޭގެ ދެކަލުން ހަމަހިމޭނުން ތިއްބަވަނިކޮށް ދެކެވަޑައިގެންފާ އެނގިވަޑައިގެންފިއޭ އުސައިދުގެފާނު ޤަޞްދުކުރެއްވީ ތިމަން ކަލޭގެފާނު އެބައިމީހުންގެ ގާތަށް ފޮނުވުންކަން. ދެން ހިނިފުޅު ވަޑުވަމުން ވަޑައިގެން އޭގެ ދެބޭކަލުންގެ އަރިހަށް ހުއްޓިވަޑައިގެން ވިދާޅުވިއޭ، އޭ މާތްވެގެންވާ އަސްޢަދާއެވެ! މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ ކަލޭގެފާނާއި އަޅުގަނޑާއި މެދުގާ ހުރި ތިމާގެކަމާއި ގާތްކަމުން ނޫން ނަމަ، ކަލޭގެފާނަށް މީނދަ ބީރައްޓެހި ކަލޭގެ ގެންނަވައިގެން ތިހެން އުޅުއްވާކަށެއް ނުކެރުނީހެވެ. ތިޔަ ކުރައްވާ ކަންތަކަކީ އަޅުގަނޑުމެން ރުހޭ ކަމެއްވާ ނޫނެވެ. މުޞްޢަބު ވިދާޅުވިއޭ، އަޅުގަނޑުމެން ކުރާ ކަމަކާ ރުހިވަޑައި ނުގަންނަވާން ވެސް ނުވަތަ ރުހިވަޑައި ގަންނަވާން ވެސް އެނގިވަޑައިގަންނަވާނީ މިކުރާ ކަމެއްގެ ޚަބަރު ކަލޭގެފާނަށް ފިލި އިރަކުން ނޫންތޯއެވެ. އިށީނދެވަޑައިގެން އަޅުގަނޑުމެންގެ ވާހަކަ އައްސަވާށެވެ. އޭތެރޭގާ ކަލޭގެފާނު ނުރުހޭ ކަމެއް ވާނަމަ އަންގަވާނީއެވެ. ރުހޭ ކަމެއް ވިއްޔާ ޤަބޫލު ކުރައްވާނީއެވެ. ދެން ސަޢުދު ބުނު މުޢާޛު އިށީނދެވަޑައިގަތުމުން މުޞްޢަބުގެފާނު އިސްލާމްދީނުގެ ތަރަހަތައް ބަޔާން ކުރައްވާ، ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ހެއްދެވުމުން އެކަލޭގެފާނު ވެސް ހަމަ އުސައިދު ބުނު ޙުޟައިރު ފަދައިން ކަންތައް ކުރައްވާ އިސްލާމްވެވަޑައިގެންފިއެވެ. ދެން އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން މަޖްލިސްކޮށްގެން ތިބި ތަނަށް ވަޑައިގަންނަވަނިކޮށް ދެކެވަޑައިގެންފާ އުސައިދު ބުނު ޙުޟައިރު އޭނާގެ އަރިހުގާ ތިބި މީހުންނަށް ވިދާޅުވިއޭ، ސަޢުދު ބުނު މުޢާޛު އެވަޑައިގަންނަވަނީއަކީ މިތަނުން ވަޑައިގެން އިރު ހުރި މޫނުފުޅަކައިގެންނެއް ނޫނެވެ. ދެން ސަޢުދު ބުނު މުޢާޛު ވަޑައިގެން ހުއްޓިވަޑައިގެންފާ ވިދާޅުވިއޭ، އޭ ޤައުމުގެ މީހުންނޭވެ! އަހުރެންނަކީ ތިޔަބައިމީހުންގެ ތެރޭގާ ކާކު ހެއްޔެވެ؟ މިބައިމީހުން ދެންނެވިއޭ، ކަލޭގެފާނަކީ އަޅުގަނޑުމެން ކުރެ އެންމެ ބަރަކާތްތެރި ބުއްދި ފުރިހަމަ އިތުރު ސާހިބާއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިހެންވިއްޔާ މިބުނަނިއްޔޭ ތިޔަބައިމީހުންގެ ފިރިހެން އަންހެން އެންމެންނާއި އަނގައިން ބުނެ ވާހަކަދައްކާ އުޅުން، ތިޔަބައިމީހުން މަ މިހިރަ މާތް އިސްލާމްދީން ޤަބޫލު ކޮށްފުމަށް ދާންދެން މަގޭ މައްޗަށް ޙަރާމް ކޮށްފީމެވެ. މި ވާހަކަ ރިވާ ކުރެއްވި ބޭކަލަކު ބުނުއްވަތޭ މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދީ ބުނަމޭ، އެދުވަހުގެ އިރުއޮއްސުނު އިރަކު ޢަބްދުލް އަޝްހަލު ވަންހައިގެ ގެއެއްގާ އިސްލާމަކު ނޫނީ ނުވެއެވެ. ހަމައެކަނި އުސައިރަމޭ ކިޔޭ މީހަކު އިސްލާމްވެ ހުރެއްޖެއެވެ. މީނާގެ އަސްލު ނަމަކީ ޢަމްރު ބުނު ސާބިތެވެ. މީނާ، މީނާގެ ދީންމަތީގާ އުޙުދު ހަނގުރާމައިގެ ދުވަހަށް ދާންދެން ފަސްވެގެން ހުރެއްޖެއެވެ. އެދުވަހުގާ އިތުރު ރަސޫލުއްލާހިގެފާނު ހަނގުރާމަޔަށް ސަފުތައް ތަރުތީބު ކުރައްވަނިކޮށް، އެތަނަށް ހަނގުރާމައިގެ ހަތިޔާރުތަކާއިގެން އަސްމަތީގާ ނުކުމެ ޝަހާދަތް ކިޔާ އިސްލާމްވެގެން ހަނގުރާމަ ކޮށް މެންދުރުގެ ވަގުތު ނުވަނީސް ޝަހީދުވެއްޖެއެވެ. އިސްލާމް ދީންމަތީގާ އެއްވެސް ސަޖިދައެއް ނުކޮށް ހުރެ ޝަހީދުވެގެން ސުވަރުގެއަށް ރީތިކޮށް ވާސިލުވެއްޖެއެވެ. ދެންފަހެ މުޞްޢަބު ބުނު ޢުމައިރު، އަސްޢަދު ބުނު ޒުރާރަތުގެ ގޭގާ ހުންނަވާ މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލައްވާ، އަންޞާރިއްޔަ ބޭކަލުންކުރެ އަންހެނުންނާއި ފިރިހެނުން އިސްލާމް ވެއްޖެއެވެ. އައުސް ވަންހައިގެ މީހުންކުރެ މަދު މީސްކޮޅެއް އިސްލާމް ނުވެ ތިބެއްޖެއެވެ. މިބައިމީހުންނީ މިބައިމީހުންގެ ވެރިޔަކު ކަމުގާ އަބޫ ޤައިސް ޞައިފީ ބުނު އަސަދު ލައިގެން އުޅޭ މީހުންނެވެ. މީނާޔަކީ އެބައިމީހުންގެ ތެރޭގަ ހުރި ބޮޑު ޅެންވެރިއެކެވެ. އަދި ބުއްދިވެރި ތެދުބުނާ ރަނގަޅު މީހެއްމެއެވެ. އެ ޖާހިލިއްޔަ ޒަމާނުގާމެ އެހެން މީހުންނާއި ތަފާތު ގޮތަކަށް އުޅުން ބަހައްޓާގެން ޒާހިދުވެ، ވަރަޢަވެރިވެ، ކެހެރި ފޭރާން ލައިގެން އުޅޭ މީހެކެވެ. ގޭތެރޭގާ އަޅުކަން ކުރާނޭ ވަކިތަނެއް ހަދާގެން ޖުނުބުވެރިޔަކު ޙާއިޟަކު މިތަނަށް ވަނަނުދީ ތިމަންނާއީ އިބްރާހީމްގެފާނުގެ ކަލާނގެ ކިބަޔަށް އަޅުކަން ކުރާ މީހަކީމޭ ކިޔާގެން ބުދުތަކާއި ދުރުވެގެން އުޅޭ މީހެކެވެ. މީނާޔާއި މީނާޔަށް ތަބާވެގެން ތިބި މީސްކޮޅެއް އިސްލާމް ނުވެ ތިބެއްޖައުވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ހިޖްރަޔަށް ވަޑައިގެންފި ހިނދުގާ މީނާ އިސްލާމްވާން ދަނިކޮށް މުނާފިޤުންގެ ވެރިކަލޭގެ ޢަބްދުއްލާހި ބުނު އުބައްޔު އޭނާޔާއި ބައްދަލުކޮށް މަލާމާތްކޮށް ރުޅިއަރުވައިފިއެވެ. މި ޒުވާބުގެ ތެރޭގާ ބުނެފިއޭ ތިމަން އެކަލޭގެފާނަށް އެންމެ ފަހުންނޫނީ އިސްލާމްވެ ބޯނުލަނބާ ހުރީމެވެ. ބުނެފާ އަނބުރާލާފާ ހިނގައްޖެއެވެ. މިގޮތް މަތީގާ ހުއްޓާ ބަދުރު ހަނގުރާމަޔާއި، އުޙުދު ހަނގުރާމަޔާއި، ޚަންދަޤު ހަނގުރާމަ ވޭތުވެދިޔަ ފަހުން އިސްލާމްވެއްޖެއެވެ. އޭރު އޭނާއީ ވަރަށް ބޮޑު މުސްކުޅިއެކެވެ. ބައެއް ރިވާޔަތްގާ ވަނީ އޭނާ އިސްލާމްވީ މަރަން ޙާޟިރުވެފާ އޮވެގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް މީހަކު ފޮނުވައިގެންނެވެ. އެދިޔަ މީހާ ގާތުގާ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ލާ އިލާހަ އިއްލައްލާހު މިފަދައިން ކިޔާން ބުނާށެވެ. ތިމަން ކަލޭގެފާނު އޭނާޔަށް ޝަފާޢަތްތެރިވާ ހުށީމެވެ. މި މީހަކު ގޮސް އޭނާގެ ގާތުގާ މިބަސްފުޅު ބުނުމުން ޝަހާދަތް ކިޔާފާ މަރުވެއްޖެއެވެ. ދެންފަހެ ދެން އައި އަހަރުގެ ޙައްޖު މޫސުމުގާ މަދީނާއިން ޙައްޖަށް ދިޔަ އިސްލާމުންނާއި ކާފަރުންގެ ބަޔަކާއި އެކުގާ މުޞްޢަބު ބުނު ޢުމައިރު މައްކާޔަށް ވަޑައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނަށް މަދީނާގެ އިސްލާމުންގެ ޚަބަރުތައް ދަންނަވައިފިއެވެ. އިތުރު އެކަލޭގެފާނު މިކަމުން ވަރަށް އުފާފުޅު ކުރެއްވިއެވެ.